ยาเข้าไปละ เออ ครับ เจ้า สวัสดีเจ้า ครับ คืออยู่ตังนอกฟังบ่ใสนะเจ้า สัญญา 5 บาท เอกราชสุวรรณภูมิ เนาะ สัญญา 5 บาท เอ็นดูแต๊เพลงนี้นะ ฟังเมื่อใดก็เอ็นดู สัญญา 5 บาทจ้ะ เออ นอนโคตรก็โป๊ก เขียนสมัยคืนหุงต้อแจ้ง 5 บาท ตัดขาดกำเดียว ก็นุสาเอาสตางค์หื้อเนาะ เออ เออ เจ้า ช่วงนี้หมดแล้วเน้อเจ้า คุณผู้ฟัง ช่วงทายปัญหาเพลงเน้อเจ้า ต่อไปเป๋นประชาสัมพันธ์เน้อเจ้า ท่านสมัคร อาจารย์สมัคร ใจเย็นๆ เจ้า ใจเย็น มีหลายท่านเนี่ยบอกว่า ถ้าจะพูดได้นี่ก็ต้อง วัดประชารัฐสร้างสุข การประชุมชี้แจงแผนยุทธศาสตร์โครงการวัดประชารัฐสร้างสุข ระยะที่ 5 ระยะ 5 ปี พ.ศ. 2566 ถึง พ.ศ. 2570 พิธีมอบโล่รางวัลเกียรติยศและเกียรติบัตรวัดต้นแบบประจำปี 2565 พิธีลงนามบันทึกข้อตกลงความร่วมมือ MOU เพื่อดำเนินโครงการวัดประชารัฐสร้างสุข ในวันพุธที่ 22 กุมภาพันธ์ 2566 ณ ห้องประชุมวัดพระพุทธแสงธรรม ตำบลหนองนาค อำเภอหนองแค จังหวัดสระบุรี โดยคณะอนุกรรมการโครงการวัดประชารัฐสร้างสุข ฝ่ายสาธารณูปการของมหาเถรสมาคม ก็ตารางออกตรวจเยี่ยมวัดตำบล คณะสงฆ์อำเภอเมือง โครงการวัดประชารัฐสร้างสุข ในวันที่ 8 พฤษภาคม เวลา 13 นาฬิกา ณ วัดศรีดอนชัย ตำบลช้างคลาน อำเภอเมือง จังหวัดเชียงใหม่ 8 พฤษภาคม ณ วัดมหาวัน 15 พฤษภาคม ณ วัดอุโมงค์เหระจันทร์ 15 พฤษภา เวลา 15 นาฬิกา วัดป้างปิง 22 พฤษภา ณ วัดป่าแพ่ง 22 พฤษภา ณ วัดเกตการาม วันที่ 29 พฤษภา ณ วัดม่อนสร้อย วันที่ 29 พฤษภา วัดผ้าขาว วันที่ 5 มิถุนา วัดป่าพร้าวใน ไปก๋ายเกินละ เอานี่ดีกว่า เอาเดือนเมษาตี้ใก้จะเถิงนี่ อันนั้นพฤษภาเดี๋ยวค่อยว่ากั๋น เนี่ย วันตี้ 21 เนี่ย ครูบาโสภาเนี่ยยังบ่อู้ ในวันตี้ 21 เมษายน สรงน้ำครูบาโสภาวัดฝายหิน คณะศรัทธาตี้จะมาร่วมถวายน้ำปานะ ถวายภัตตาหารเพลก็เชิญได้เน่อ ตี้วัดฝายหิน ติดต่อได้เนาะ วันตี้ 21 เมษายน 2566 เดือนนี้เดือนมีนา วันตี้ 11 เนาะ ก็อีกไม่กี่วันเนาะ เจ้า เมษา เจ้า ต่อเดือนเมษาเนาะ ก็มีเดือนมีนาก็มีเนาะ ตี้โครงการประชารัฐสร้างสุขก็จะไปตรวจเยี่ยมแต่ละวัดละวาเนาะ วันตี้ 13 มีนา ณ วัดป่าข่อยเหนือ วันตี้ 13 มีนา ก็วัดลังกา วันตี้ 20 มีนาคม วัดท่าใหม่อิ วัดเมืองสาดน้อย วันตี้ 27 มีนา วัดเมืองลัง วัดโลกโมลี แล้ววันตี้ 3 เมษายน ณ วัดช่างทอง เวลา 13 นาฬิกา แล้วก็เวลา 15 นาฬิกาก็วัดศรีสุดาพระอารามหลวง 24 เมษา วัดศรีสุพรรณ เวลา 13 นาฬิกา แล้วเถิงเวลา 15 นาฬิกาก็วัดดาวดึงส์เนาะ เจ้า น่าติดต๋ามนะเจ้า ว่า บ่ค่อยเหนือเนี่ย คือมันติดเหนือเจ้าไอ้ บ่ค่อยเหนือ เขตใต้กั๋นเลย ถ้าจากบ่ค่อยเหนือจะติดเหมืองแก้วแล้วเจ้า หมดแล้ว ประชาสัมพันธ์เนาะ ก็วัดสวนดอกพระอารามหลวงก็มีบรรพชาบวชสามเณรภาคฤดูร้อนเนาะ ก็ไป เจ้า มีลูกมีหลานก็ไปสมัครเข้าอบรมได้เนาะ เจ้า แล้วก็โรงเรียนบาลีสาธิตศึกษาก็มีบวชเรียนต่อ ม. 1 เนาะ บวชวันตี้ 5 เมษายนเน่อ เจ้า เจ้า บวชเรียนต่อ ม. 1 อันนี้เฮียนฟรีก่อ เจ้า เรียนฟรี ก็มีวัดให้อยู่เนาะ เจ้า วัดรุ่นพี่ก็ รุ่นพี่รุ่นตี้มาเรียนนี่ก็ประมาณ 40 วัดเนาะ 40 กว่าวัดเนาะ เรียนหรือยัง ตี้หลวงพ่ออะไรนะ ตี้วัดตี้แม่ริมอะ หลวงพ่อคำมูลเนาะ อ๋อ น้าหมายช่วยประกาศเนาะ คำมูล เจ้า วรธัมโมเจ้า ตี้เป๋นเจ้าอาวาสปัจจุบันเนาะ แล้วเปิ้นก็มรณภาพไปแล้วนะเจ้า จะมีพิธีงานศพเมื่อใดก่อ วันพูกหรือว่าวันฮือ ก็เดือนมีนานี้เนาะ เดือนมีนาน่ะ แต่ว่าหาป้ายอยู่ ก็ไปร่วมได้เนาะ เป๋นครูบาอาจ๋ารย์ เป๋นต้านพระครูเนาะ เป๋นลูกศิษย์หลวงพ่อ ตุ๊ลุงจกเนาะ เป๋นพระเถระเนาะ เป๋นอดีตเจ้าอาวาสวัดโสภณาราม ขออภัยเนาะ พอดี หาป้ายก่อนนะ หาป้าย เซาะป้ายอยู่เนาะ วัดโสภณารามเน่อเนาะ ไปร่วมได้ เป๋นครูบาอาจ๋ารย์ ต้านพระอาจ๋ารย์พระครูคำมูลเนาะ วันตี้เต้าใด เฮาหาวันตี้อยู่ เดือนมีนาเนี่ยเนาะ เถิงแล้วน่ะ ใก้มาอีกไม่กี่วันเนาะ ก็หาป้ายอยู่นะ จำบ่ผิดก็คือวันตี้ 12 เดือน 3 ก็แม่นก่อ เจ้า เจ้าบ่ได้นะ ต้องเอาชัวร์นะ เออ หาใบ้กั๋นเน่อ สำหรับพระครูวรธรรม ธัมโมนะเจ้า ก็เปิ้นก็มีพระคุณกับน้องใหม่นะเจ้า เวลาไปนี่ก็เอาน้ำผึ้งหื้อนะเจ้า กับข้าวของตี้เปิ้นมีอยู่นี่ก็เอาหื้อเหมือนกั๋นเนาะ เจ้าว่าไปก่อนเนาะ เดี๋ยวหาแป๊บ เจ้า สำหรับคนตี้ฮู้จักเปิ้นนะเจ้า ก็จะ เปิ้นจะเป๋นคนตี้มี เปิ้นฮ้องว่าหยังนะ น้ำมันเนาะ น้ำมัน เปิ้นฮ้องว่าเอาน้ำผึ้งมา ฮางผึ้งกั๋นเนาะ ตี้เปิ้นเอามาทำยานี่นะ แล้วเปิ้นก็จะแจกเนาะ แจกจาวบ้าน คนตี้มานะเจ้า คนตี้บ่ค่อยสบายนะเจ้า ก็ไปขอได้เนาะ ได้หรือยังท่านสมัคร หาเหมือนแต่เหมือนว่า เอาลูกมันตั้ง 4-5,000 ลูกเนาะ เจอแล้วเนาะ ขอเชิญพุทธศาสนิกชนร่วมพิธีพระราชทานเพลิงศพพระครูวรธรรมวิรัต คำมูล วรธัมโม อายุ 72 พรรษา 52 ณ เมรุชั่วคราว วัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ในระหว่างวันที่ 9 ถึง 12 มีนาคม 2566 9 ถึง 12 เลยเจ้า ก็วันนี้ก็ 11 แล้วเนาะ เอาวันพูกแล้วกะ วันพูกแล้วเจ้า เออ มันก็วันพูกแล้วนี้ 9 ถึง 12 เลยเจ้า สองนะ วันพระราชทานพุ้นเนาะ เจ้า เป๋นผู้ฟังท่านใดจะไปเลี้ยงเนาะ โรงทาน มีน้ำปานะไปเลี้ยงพระสงฆ์เนี่ยเจ้า เพราะว่าก๋านพระราชทานเพลิงศพเนี่ย มันจะไปถึงเมื่อคืนเลยเนี่ยเจ้า เจ้า เนี่ย ท่านสมัคร มีเต้าเนี่ย เจ้า ไว้แบ่งพรุ่งนี้บ้างเนาะ วันนี้ก็ไปงานปอยหลวงที่วัดไร่ดงเนาะ ตุ๊ลุงหนุ่ม เออ ตุ๊ลุงโต ท่านสมัครเนาะ ก็ไปรถดำเนาะ ลุงบอยคนขับเนาะ แล้วก็มีกำหนดการสมเด็จพระมหาวีรวงศ์ปฏิบัติหน้าที่แทนสมเด็จพระสังฆราช เป็นประธานในพิธีพระราชสัญญาบัตรพัดยศและผ้าไตร แก่พระสงฆ์ในเขตปกครองหนเหนือในวันที่ 7 เมษายน 2566 เวลา 13 นาฬิกา 30 นาที ณ วัดพระธาตุศรีจอมทอง อำเภอจอมทอง จังหวัดเชียงใหม่ ก็เริ่มตั้งแต่โมงเช้าเป็นต้นไปเนาะ พัดยศเนาะ เจ้า จะจ๋ำได้เจ้า จะอ่านก็ประมาณสามหน้าเนาะ เจ้า ฮะ ได้ไหม เจ้า แต่ให้อ่านก่อนสองสามหน้าเนาะ โอ้ น่าล้ำไป เอา เจ้า เอาตี้สำคัญเนาะ เจ้า ครูบาอาจ๋ารย์ตี้ได้ดิบได้ดี ได้เลื่อนยศ ได้ดูแลพระศาสนา ได้นี่เนาะ ทำคุณ เจ้า ประโยชน์มาก็กราบแสดงมุทิตาความยินดีตวยเน่อครับผม หมดหรือยัง เจ้า หมดละ เจ้า ช่วงนี้ก็ประชาสัมพันธ์หมดแล้วเน่อเจ้า ช่วงต่อไปเราจะมาตอบปัญหาพุทธประวัตินะเจ้า วันนี้นะเจ้า วันนี้วันเสาร์ กว่าท่านสมัครก็จะอันหาแต่ละอันได้มันก็ยากเหมือนกั๋นเน่อ ก็ถึงมาเยอะเนาะ ปฏิบุปผาริยเถราประธาน ว่าด้วยผลแห่งการบูชาด้วยดอกประดู่ ในกาลเมื่อพระสัมมาสัมพุทธเจ้าผู้แสวงหาคุณอันใหญ่ พระนามว่าปทุมุตตระ เสด็จนิพพานแล้ว ครั้นมีปวงมาประชุมกันนำเอาสรีระไป เมื่อนำเอาพระสรีระไป เมื่อเข้าไปประคมกองเถรีอยู่ เรามีจิตเลื่อมใส ได้บูชาด้วยดอกประดู่อาการ ด้วยการบูชานั้นเราไม่รู้จักทุคติเลย นี้เป็นผลแห่งการบูชาพระสรีระ การที่ได้มาในสำนักพระพุทธเจ้าเรา สำนักพระพุทธเจ้าของเราเป็นการมาดีหนอ วิชาสามเราได้บรรลุโดยลำดับ พระพุทธศาสนาได้ทำสำเร็จ เราเผากิเลสทั้งหลาย ถอนภพทั้งปวงขึ้นด้วยหมดแล้ว ตัดกิเลสเครื่องผูก ดังช้างตัดเชือกแล้ว เป็นผู้ไม่มีอาสวะอยู่ ถามว่า พระพุทธเจ้ามีนามว่าอะไร ปทุมุตตระ เฮียตวยจะตวยเนี่ย เออ ทำไมอ่ะ เจ้า ปี้พังก็ตอบปทุมุตตระเหมือนกั๋นเจ้า ครับ ตั๋วปี้เนี่ยเด้อปี้เน่อ ครับ จ้ะ อ่ะ กำถามเนี่ย เขาใค่หัวกำเมีย ถามภาษาว่า เจ้า ตี้ก่อนก็ตอบ ต๋ามน้องไหมกับน้องพรจ้ะ ตานก๋วยเจ้า โดยเฉพาะอันอาจารย์สมบูรณ์นะ สมบูรณ์แห่งวัดดอนตันนี่นะ ใค่หัวขนาดอะ มาเลยเจ้า คุณผู้ฟังจะตอบแทน เชิญเลยเน่อ ตันอยู่เจ้า เขาส่งปุ๋ยบ้านนะ ม่บุญมาเน่อ แม่บุญ ปี้ป่องมาเน่อ จะว่าได้ยินต้านสมิงอ่านนั้น ประชาสัมพันธ์หลับไปเหียนะ ครับผม ไอ้ โดย ทอง หัวขบวนเน่อ ครับ เจ้า หัวขบวนรถไฟโดย ครับผม ครับ เจ้า ผม ไอ้คน ครับ ฟังเจ้า ปากซางละปูน มาแสมได้อยู่เจ้า เจ้า เจ้า น้องไหม เจ้า มันจะมาถามว่าใดก่อ ตัวอย่างเดียวเต้าแม่ ขอบคุณด้วยเจ้า ชื่ออะไร พระพุทธเจ้าจื้ออะหยัง มันยาวเจ้า กำถามเนี่ย ฟัง ตัวอย่างเดียว ตัวน้องอย่างเดียว รับรองถูกแล้วค่ะนะ จ้ะ ฟังน้องไหมก็ได้ เอ้ย ตัวน้องไหมก็ได้ เจ้า ตัวน้องไหมเน่อ เจ้า ข้อสำคัญที่สุดเรานี่นะ แม่สวีเจ้ามาเลย เสียดายแม่พลอยเนาะ แม่พลอยบ่สบาย หายไวๆ เนาะ แม่พลอย สวัสดีเจ้า อ้าว ฮ้องปอยเจอปี้พิสมัยนี่แหละเจ้า เจ้า แม่สุพิษเนาะ เจ้า เจ้า แม่ย้อยมาแล้ว เจ้า เอ๊ะ ตั้งป้อเมื่อไทยแซ่บเนาะ ครับ ป้อเมื่อไทยแซ่บเจ้า เจ้า ภูดอยเนาะเจ้า กาดภูดอยมาเนาะ โอ้ เข้ามาได้เนาะ มีแถมก่อเจ้า ตี้จะตอบข้อนี้ หมดแล้วเนาะ หมดจะได้เฉลยนะเจ้า ในกาลเมื่อพระสัมมาสัมพุทธเจ้าผู้แสวงหาคุณใหญ่มีพระนามว่าปทุมุตตระ มีพระนามว่าปทุมุตตระ คำถามที่สอง หนึ่ง ไม่สามารถฆ่าสัตว์ สอง ไม่สามารถถือเอาสิ่งของที่เจ้าของไม่ได้ให้ สาม ไม่สามารถเสพเมถุนธรรม สี่ ไม่สามารถกล่าวเท็จทั้งรู้อยู่ ห้า ไม่สามารถทำการสั่งสมบริโภคกามทั้งหลายเหมือนเมื่อเป็นคฤหัสถ์ ถามว่าเป็นคุณสมบัติของใคร ก พระอรหันต์ขีณาสพ ข เป็นมนุษย์คนธรรมดา ถามว่าเป็นคุณสมบัติของใคร ก เป็นพระอรหันต์ขีณาสพ ข้อ ข เป็นมนุษย์คนธรรมดา ก ไก่เจ้า ที่ได้กล่าวมานี้ทั้งห้าข้อ ก ไก่ หมายเอา ก ไก่ หมูยอ ข ไข่ ครับ ก ไก่ โดยคุณพิสมัยนะครับ ครับ เอาพระอรหันต์นะครับ แม่หลวงยองไปไหนมาตอบเล่า แม่หลวงยองเจ็ดยอดครับ มนุษย์ มนุษย์ธรรมดา พระอรหันต์ จ้า ปี้กรก็ตอบข้อ ก ไก่ เหมือนน้องไหมเจ้า ก ไก่นะครับ เจ้า มนุษย์ธรรมดานี่ เจ้า ก ไก่เหมือนกั๋นเน่อ เจ้า แต่มันน้องไหม เจ้า เจ้า ก ไก่ ก ก ไก่ ก เจ้า ปี้พร ก ไก่ ก ไก่เหมือนกั๋นเน่อ เจ้า เจ้า โอ้ ก ไก่ เดี๋ยวหมู่ตอบ ข ไข่นะเจ้า อ่ะ เจ้า สวัสดีเจ้า ก ไก่เจ้า มาแล้ว สุรี มัสลีเนาะ ครับ หมอสร้างมาแล้ว หมอ นมัสการอาจ๋ารย์สมบัติ เจ้า ท่านอาจ๋ารย์ ครับ สวัสดีแม่ เจ้า พี่ลุงหนุ่ยเจ้า ครับ ดีครับพี่ครับ สวัสดีทุกคนนะเจ้า เจ้า มัสลีก็ดูแลตั๋วเก่านะเจ้า มีแถมก็คุณผู้ฟังตี้ตอบข้อนี้เจ้า ส่งเข้ามาได้เลย สวัสดีเจ้า หมอวิทยุน้อยนึ่งนะเจ้า ให้น้องไปเติมหมู เออ จะหมูไปเลยเนาะ เจ้า เจ้า อ้าว ขอบคุณหลวง เจ้า แม่หลวงเจ็ดยอด โดยเจ้าหมู ค้างใผเนี่ย ค้างแม่สุพิษก่อ แม่สุพิษ มีพลัง แม่ขาด จ่ายแม่พลอยอ่ะ ฮะ แม่พลอย แม่พลอยจ้า ตะเกียบ แม่ขาด แม่พลอยมา จะจกนะเจ้า ก็ต้องเฮือมีอย่างเข้าเนาะ ครับ อากาศช่วงนี้มันบ่ค่อยดี ออกไปข้างนอกก็ต้องใส่หน้ากาก ผม 30 ปลายก็ เออ ไปหั้นไปนี่อะ มีแหมก็คุณผู้ฟังตี้จะตอบเจ้า ถ้าบ่มีเฮาได้เฉลยเนาะ เอ้ย ขอไข่ เฉลย กอไก่ พระอรหันต์ขีณาสพผู้ไม่สามารถประพฤติล่วงฐานะทั้งห้าที่ได้กล่าวมาเนาะ อาสวะ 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 หมดอาสวะ ความกิเลสหมักดองอยู่ในจิตใจเนาะ ทับถมอยู่ในจิตใจ ซุบยอมอยู่ในจิตใจ เปิ้นเอาหมอตวยเปิ้นนะว่า เออ ขุ่นมัว จิตใจเศร้าหมอง ให้ซุ่มอยู่ อาสวะมี กาม ความคิดติดใจ๋ในรักใคร่ในกามคุณ ครับ รักโลภโกรธหลงเนาะ เจ้า สามข้อเนี่ย โอ้ มันอ่านยาก กาม ความคิด ความติดใจ๋รักใคร่อยู่ในกามคุณ สอง ภพ อยู่ในภพ ความอยากเป๋นนู่นเป๋นนี่ ทิฏฐิ ความเห็นผิด ความหัวดื้อหัวรั้น อวิชชา ความไม่รู้จริง ความลุ่มหลงมัวเมา อันนี้พระอรหันต์ไม่มีแล้ว หมดแล้วเนาะ ข้อต่อไปค่ะ ข้อต่อไปเนาะ ข้อต่อไปถามว่า ชาวอาริยกะเมื่อปกครองมัธยมประเทศแบ่งได้กี่แคว้น ก 14 แคว้น ข 15 แคว้น ค 16 แคว้น ง 17 แคว้น 16 แคว้นเจ้า เจ้า ปี้พรก็ตอบคอควาย 16 แคว้นเหมือนกั๋นนะเจ้า ครับผม หกแคว้น อ่ะ โดยเวลา บ่ใจ้ข่าวนะ โวยกั๋นดีกว่าเนาะ โวยดีกว่านะ ครับ ปี้พรก็ตอบคอควาย 16 แคว้นเหมือนกั๋นจ้ะ ส่งเสียงไปหาแม่สมศรีเนาะ ถ้าป่วยก็ขอให้หายไวๆ ตอนนี้อากาศเปลี่ยนแปลง พรุ่งนี้พายุจะเข้าด้วยจ้ะ เท่าที่ฟังกรมอุตุนิยมวิทยาเนาะ ครับ สวัสดีเจ้า เจ้า ว่าได้ ฮัลโหล น้องไหม เจ้า เจ้า 16 เหมือนกั๋นเจ้า แม่ หกแคว้นเหมือนกั๋นเน่อ แม่สุรี เจ้า เจ้า 16 แคว้น หกแคว้น โดยน้องไหม เต้าก็เต้าตึงหมู่เน่อ ครับ ผมตอบก คอควายเหมือนกั๋นนะครับ ดีครับ เจ้า มาแล้ว 16 แคว้น สวัสดีเจ้า เจ้า ก คอควายตึงหั้นเน่อ ครับ เจ้าแม่ เจ้า 16 แล้วเนาะ เรียงเป๋นแล็บเน่อเจ้า ครับ เอาลูกเดียวจริงอะ หางไผ่นี่ หางไผ่นี่ เอาต้นเบา อันนี้เสียงอะไรนี่นะ พี่สาวอารีเนาะ ต้นเบา ได้ไปงานน่ะ งานนาคก่อมโหเน่อ ครับ คนบ่ค่อยสบายนักช่วงเนี้ย อากาศเปลี่ยนนะเจ้า เปลี่ยนแปลงนักเนาะ มีแต่คนบ่ค่อยสบายเนาะ เจ้า เจ้า โตยปี้พิสมัยนั่นเน่อ เจ้า เจ้า แม่สุทิศเนาะ เจ้า มาแล้ว แม่ย้อย เอ๊ะ แม่สมศรีหายแซบ สีลุ่มวับเน่อเจ้า ไปขายครัวมาหรือยัง แล้วเสียงเบิ้ล เบิ้ลก็นี้ อ๋อ เจ้า แพ้กัน พักผ่อนครับ ดีแล้วค่ะเนาะ ครับ ชาวอารยกะเมื่อปกครองมัธยมประเทศได้แบ่งเป็นกี่แคว้น ข้อ 16 แคว้น ถูกต้องเลยนะเจ้า ทุกคนเลย โอ้ เก่งค่ะน้อง เก่งอะ ยังไม่ผิดสักข้อเลย ไม่ธรรมดาเลย จ้ะ ถ้าเป็นนักเรียนนี่ก็ชอบเนาะ มาแหมนึ่งข้อปะ เพราะสูญเสียสิ่งอันเป็นที่รักใคร่ เพราะสูญเสียสิ่งอันเป็นที่รักใด นางปตาจาราจึงวิตกวิกลจริต เพราะสูญเสียสิ่งใดอันเป็นที่รักใด นางปตาจาราจึงวิกลจริต ก สามีและบุตร ข พ่อและแม่ ค พี่ชาย ง ถูกทุกข้อ ก ไก่เจ้า อันนี้จอบงองูเน่อ เจ้า พี่พรตอบข้ององูเจ้า จ้า พี่กรณ์ก็ตอบข้ององูเหมือนกันจ้า ครับ เจ้า เอาไม้เข็มกลัดหลวงตวยเน่อ ครับ เจ้า เจ้า หมายก ไก่ ก ครับผม ถูกทุกข้อครับ งองูครับผม ครับ ครับผม ก็เอา ก็เดี๋ยวไปจะเปิดนะ เจ้า สวัสดีเจ้า น้องไหมก็งองูเจ้า ครับ เจ้า เจ้า งองู สายใสมากๆ เจ้า สวัสดีเจ้า เจ้า อ้าว มิหลงก็ตวยเปิ้นเน่อ ของงองูเน่อ เจ้า เจ้า มาแถมก่อ มีแถมก่อเจ้า เดินเอาข้อไหน ข้ององูครับ ยังบ่แน่ใจ๋ว่าอันเปิ้นมีอ้ายบ่าวก่อ แต่เสียป้อเสียแม่ไม่มี เสียลูกเสียสามีนี่ 053226058 เฉลยกา เจ้า เพราะสูญเสียสิ่งอันเป็นที่รักใด นางปตาจาราจึงวิตกกังวล วิตกกังวลคือ มีความผิดปกติด้านจิตใจอย่างรุนแรง ไม่สามารถอยู่กับโลกปัจจุบันความเป็นจริงได้ สติวิปลาส เป็นบ้า ก สามีและบุตร ข พ่อและแม่ ค พี่ชาย ง งู ง งู ถูกทุกข้อ สามี บุตร และคุณพ่อแม่ พี่ชายตวย อ๋อ ได้หมดเนาะ เจ้า ได้หมดเนาะ ว่าเปิ้นปิ๊กไปหาป้อแม่แล้วก็ป้อแม่ต๋าย ครับ นี่เหตุ แต่ว่าเหมือนแน่ใจ๋ว่าเปิ้น อ้ายบ่าวเปิ้นมีก็บ่ฮู้เลย ครับ เจ้า ตี้คนตี้อุ้มลูกอะ อุ้มลูกไปเถิงก๋างน้ำอะ นี่เหตุ เจ้า คนตี้ คนน้อยหรือว่าคนตี้อุ้มไปแล้ว คนน้อยค่ะ อุ้มไปแล้ว ละครั้งคนตี้อะ คนน้อย เจ้า แล้วทีนี้เหยี่ยวเนาะ เหยี่ยวจับคนน้อยต๋ายเหียเนี่ย ก็มาหันแตงปื้น เขาจะหาเกิดนี่หรอ อันนั้นฮู้ แต่ว่าตี้บ่ฮู้เนี่ยคืออ้ายเปิ้นน่ะ อันนั้นบ่ฮู้เลย มีบางเล่มบางต๋ำราเนาะ เจ้า บางต๋ำราบอกว่ามีอ้ายตวย บางต๋ำราก็บอกว่าจะเป๋นลูกสาวคนเดียวเนี่ย มัน เจ้า เดี๋ยวพรุ่งนี้จะลองไปตวยก่อนเนาะ เพราะว่ามันมีบางต๋ำราจะบอกว่าเปิ้นมีอ้ายบ่าว อ้ายบ่าว แล้วก็ป้อแม่ต๋ายไฟไหม้ โดยมีพายุ แล้วก็ลวดไฟไหม้ เจ้า อันนี้ก็มีแหมต๋ำรานึ่ง แต่ว่ามัน เหตุตี้ว่านางวิปลาส นางต้องเสียสติ เพราะว่ามันวันเดียวกั๋น เจ้า สามีก็ต๋ายวันนั้น ลูกก็ต๋ายวันนั้น ปิ๊กไปก็ต้องว่า ป้อแม่ก็ต๋ายวันนั้น มันบ่มีอะหยังเหลือแล้วอะ อ๋อ มันบ่มีอะหยังเหลือแล้ว แกก็เลยเป๋นบ้าเข้าไปวัด อ๋อ พระพุทธเจ้าต้องเสกคาถาหื้อคืนมาแล้วถาม นางก็เล่ามา แล้วก็พุทธเจ้าเปิ้นเตสน์หื้อจ๋นเถิงนางได้สำเร็จอรหันต์ ได้เป๋นภิกษุณี อ๋อ บางต๋ำรา บางเล่มก็บอกว่าต๋าย บางเล่มก็บอกว่านางก็ต๋ายเหมือนกั๋น แต่ตี้จริงอะนางบ่ต๋าย เจ้า มันจะไป มันมีบางต๋ำราตี้เปิ้น บัณฑิตนักปราชญ์ บางต๋ำรา บางเล่มอะ เขียนไว้บ่ตรงกั๋น กว่าเปิ้นจะฮู้นี่เนาะ ว่าความต๋ายมีหรือว่าบ่มีเนี่ย พระพุทธเจ้าเปิ้นหื้อนางเนี่ย ไปหาแต่ละบ้านว่ามีเมล็ดผักกาดอยู่ก่อ ถ้าบ่มีคนต๋าย ก็อย่าเอามาหื้อเปิ้นเนี่ย แม่นเนาะ เนาะ อันนี้คือนางกีสา นางกีสาโคตมี ตี้อุ้ม ตี้มาขอพุทธเจ้าชุบชีวิตลูกคือกำ อ๋อ คนละคนเนาะ คนละคน นางกีสาโคตมี นางก็ไปเซาะหาเม็ดผักกาด บ้านนี้มีคนต๋ายก็มีเนี่ย บ้านนี้มีคน โอ้ ตี้ไหนก็ ทุกคนมีคนต๋ายหมดเลยเนาะ ทุกบ้านมีคนต๋ายหมดเนี่ย ตก จ๋นเถิงลูกคนนอกกำมืออะ เจ้า จบ จบนะ ครับ เจ้า เจ้า ต่อไป เป๋น บ่มีแล้วก่า เดี๋ยวก่อน ดูเวลาหน่อย อ่ะ ต่อไปเป๋นพระอาจ๋ารย์อารักษ์เนาะ เล่านิทานเจ้า ครับ ต่อไปเป๋นก๋านเล่านิทานสู่ศรัทธาญาติโยมได้ฟังกั๋น ก่อนตี้จะเล่านิทานนั้น ขอประชาสัมพันธ์งานตี้อยู่ใก้มือเนาะ วันพูกนี้เน่อ ศรัทธาญาติโยม วันพรุ่งนี้เปิ้นจะมีก๋านถวายตานแต้นพระหรือว่าแต้นแก้ว ประดิษฐานพระพุทธรูปไว้ในศาลา แล้วก็เปิ้นจะตาน ถวายตานดาวหน้าบาน ติดหน้าบานประตู๋ ตี้วัดเหล่ามณฑาทิพย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันพูกนี้เน่อ เปิ้นจะมีก๋านถวายตานแต้นแก้ว แล้วก็ถวายตานดาวประดับหน้าบานประตู๋ เวลาก็ประมาณ 9 โมง ว่าจะแล้วก็คงจะประมาณ 11 โมงเนาะ ก็ฉันเพลแล้วก็คงบ่มีหยัง ฉันเพลแล้วก็คงจะจบละ แต่วันตี้ 9 เน่อ วันตี้ 9 เมษา วันตี้ 9 เมษายน 2566 ก็ตางวัดเหล่ามณฑาทิพย์จะได้จัดงานรดน้ำดำหัวครูบาอาจ๋ารย์ นักจัดรายก๋าน ตังคลื่นสีขาวเฮาก็ดี คลื่นทุกคลื่นในเครือข่ายคลื่นสีขาว พระนักจัดรายก๋าน นักจัดรายก๋านทุกท่านก็จะไปรวมกั๋นตี้วัดใหม่มณฑาทิพย์ ก็จะมีก๋านรดน้ำดำหัวในเทศกาลปี๋ใหม่ หรือว่าสงกรานต์ แล้วก็เจิญจวนคณะศรัทธาญาติโยม ศรัทธาสาธุชนทุกท่าน ไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมทำบุญเน่อ ไปฮ่วมสระเกล้าดำหัวกั๋น รดน้ำดำหัวครูบาอาจ๋ารย์ ตี้วัดใหม่เหล่ามณฑาทิพย์ หมู่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แล้วก็เจิญจวนทุกท่านไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ แล้วก็ตี้วัดอาตมาภาพก็วันตี้ 16 เมษายน ก็เป๋นงานสรงน้ำพระธาตุเจดีย์ พบโชคบุญทวีศรีสันเหมือง ในระหว่าง 15 กับ 16 เมษายน วันตี้ 15 นะก็มีก๋านสวดมนต์ แล้วก็ 16 ก็หัววัดต่างๆ นำเครื่องไทยทานเข้าฮ่วมทำบุญ แล้วก็สรงน้ำตลอดวัน ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยม ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ในวันเสาร์วันอาทิตย์หน้า อาตมาจะเอาประวัติ หรือว่าความสำคัญของปี๋ใหม่เมืองเฮานะ วันเสาร์วันอาทิตย์หน้าเนาะ อาตมาภาพจะได้นำเอามาเล่าสู่ศรัทธาญาติโยม เป๋นเหตุก๋ารณ์ในอดีต เป๋นเหตุก๋ารณ์ตี้เฮายังบ่ลืมเตื้อ แล้วมาเทียบกับปัจจุบันนี้เป๋นจาใดนะ อาตมาภาพจะได้นำเอาประวัติก๋ารณ์แต่ละวันของปี๋ใหม่ปื๊นเมืองเฮามีหยังพ่อง เดี๋ยวเสาร์อาทิตย์หน้าก่อนเนาะ สำหรับเสาร์นี้อาตมาภาพจะได้นำเอานิทานในเรื่อง ถ้าพูดดีก็มีรางวัลไง จื้อเรื่องเปิ้นนะ ถ้าอู้ดีก็มีรางวัล อันนี้มันเป๋นชาดก เป๋นเรื่องสั้นของพุทธเจ้าของเฮา เมื่อเปิ้นเสวยพระชาติ เป๋นลูกของเศรษฐี เป๋นลูกของป้อก๊า เป๋นลูกของป้อก๊า เปิ้นบอกว่าป้อก๊า เป๋นลูกของ แม่นละกะ เป๋นลูกของป้อก๊าแต๊กะ มีสี่คน มีสี่คน เป๋นลูกป้อก๊า อันนี้เปิ้นบอกว่าพระพุทธเจ้าเปิ้นได้ทรงเล่าเถิงในอดีตกาลของเปิ้น จาติก่อน ในก๋านคนตี้อู้ดี อู้ดีและอู้ถูกใจ๋คนเนี่ย ก็ได้รางวัลไป นี่นะ เปิ้นว่ามีลูกป้อก๊าเนี่ย มีเศรษฐีเต๊อะ ลูกเศรษฐี ลูกป้อก๊าเนี่ย สี่คน พออายุนัก อายุมอกเป๋นบ่าวไปเนี่ยกะ ก็ออกไป เหี่ยวเซาะก๊าเซาะขายพ่อง หยังพ่อง เปื้อหาประสบก๋ารณ์ ทีนี้ก็ไปปะใส่พรานป่า พรานป่าเนี่ย บรรทุกเนื้อมา เป๋นเนื้ออย่างบ่ฮู้เน่อ โอ้โห ต่างมาเป๋นเล่มเกวียนน่ะ ศรัทธาญาติโยม ลำล้อเนาะ ถ้าอู้บ้านเฮาว่าลำล้อ โอ้โธ่ โธ่ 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 ไปเอาตี้ไหนมาปะล่ำเหลือๆ เนี่ย นายพราน เป๋นลำล้อปู้นหอก นายพรานนี่ก็บรรทุกนะ บรรทุกเนื้อ มาหาป้อก๊าตึงสี่คนนั่นละ ทีนี้ฝ่ายป้อก๊าคนแรกนะ อ้ายเก๊าเนาะ ตี้อ้ายเก๊านี่ค่อนข้างจะดีหน่อย เออ พอเข้าไปถาม โอ้ย ไอ้พรานผู้ดุฮ้าย ขอเนื้อเฮาสักชิ้นนึ่ง ได้ก่อ นายพรานคนนี้ก็บอกว่า เอ๊ะ คนคนนี้ อัธยาศัยบ่ดี เฮาก๋ายมาเฮายังบ่ได้เยียะหยังหื้อเตื้อ กลับบอกว่าเฮาเป๋นคนดุฮ้าย ก็เลยหยิบเอาจิ๊นน่ะ หยิบเอาพังผืด เอากับพังผืดหื้อ ศรัทธาญาติโยมลองกึ๊ด ลองพังผืดเนี่ย มันจะกิ๋นลำก่อ เอาพังผืดไป อู้บ่ดี อู้หยาบคาย ทีนี้น้องคนรอง น้องคนรองก็บอกว่า โอ้ ไอ้พราน ไอ้พรานผู้ใจ๋ดี ขอปั๋นเนื้อหื้อสักหน่อยลอ เออ คนนี้อู้ดี ของเฮาเป๋นอ้าย ก็เอาส่วนเนื้อสัน เอาส่วนเนื้อสัน เอาส่วนจิ๊นสันหื้อ เอาไป แน่ ทีนี้คนตี้สาม คนตี้สามก็บอกว่า โอ้ ป้อพราน ป้อพรานเหย ป้อพรานผู้มีน้ำใจ๋ดี ขอแบ่งเนื้อหื้อลูกหน่อยลอ เออ คนนี้ก็ยังแควนหน่อย คนนี้ถือว่ามาเป๋นลูกเฮา อ่ะ เอาหัวใจ๋มันไป เอาหัวใจ๋มันไป ส่วนพระโพธิสัตว์เจ้าเป๋นน้องคนหล้า น้องคนสุดท้อง เอ๊ะ จะสรรหากำใดหา อ้ายว่าพรานผู้ดุฮ้าย พรานคนนี้เอาพังผืดหื้อ อ้ายคนตี้สองก็อู้ไปแล้ว บอกว่า ปี้พรานก็ได้จิ๊นมา ได้เนื้อสันมา ทีนี้ก็ฝ่ายอ้ายแถมคนนึ่งก็บอกว่า ป้อพรานก็ได้หัวใจ๋มา เหลือเฮาละ เฮาจะอู้อย่างใดดี ในตี้สุดก็เลยอู้ว่า สหาย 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 สหายรัก สหายเกลอ โอ้ ต้านกับเฮานี่เป๋นสหายหลายชาติเน่อ ต้านกับเฮานี่นะ เป๋นสหาย เป๋นเปื้อนกั๋นมาหลายจาติ มาเถิงจาตินี้เฮามาปะกั๋นอยู่เนาะสหายเปื้อนเอ๋ย ขอเนื้อหื้อเฮาสักหน้อยลอ จะได้ก่อสหาย หายรักสหายใคร่ แน่ ทีนี้ฝ่ายนายพรานก็บอกว่า โอ้ คนนี้นี่จ้างสรรหากำมาอู้เนาะ ทั้งตี้บ่ได้ปะกั๋น แต่ มันบอกว่า มันกับเฮาเนี่ย เป๋นสหายมาแต่อดีตชาติมาเถิงชาตินี้ แล้วได้มาปะกั๋น เอ้า ยกไปตึงลำล้อนั้น ยกไปตึงลำล้อเลย ยกไปตึงเล่มเกวียนน่ะ เอาไปเลย โอ้โห ศรัทธาญาติโยม อะไรจะขนาดนั้นนะ นี่กำอู้นี่นะ เนี่ย อาตมาถึงตั้งจื้อว่า อู้ดีมีรางวัล เนี่ย มันจ้างอู้หล่อ เฮาเป๋นสหายกั๋นมาแต่เต้าใดแล้ว ยังมาปะกั๋นอยู่ ขอสักหน่อยหล่อ ตี้สุดก็ได้นึ่งลำล้อ ปัดก็ในตี้สุดเนี่ย อ้ายตึงสามคนน่ะก็ได้กิ๋นย้อนมันน่ะ ได้กิ๋นย้อนหน่อโพธิสัตว์เจ้า ในก๋านต่อมานั้นน่ะ ในก๋านต่อมานั้น หน่อโพธิ หรือว่าลูกคนหล้านะ ก็ได้เป๋นพระตถาคตในกาลบัดนี้ อันนี้ นิทานสั้นๆ ตี้นำมาเสนอ ทีนี้ไปซื้อหยังเปิ้นนะ อู้หื้อเปิ้นดีๆ เน่อ จะไปต่อไปนี่เปิ้นเนาะ ถ้าของเกินแล้วไปอะ ถ้าอั้นก็จะต่ออยู่ ถ้าอั้นก็จะต่ออยู่ เปิ้นถูกแล้วก็ยังต่อแถมอยู่นี่นะ อิดเน่อ ถ้าจ้างอู้ดีๆ เผลอๆ ก็ได้ของฟรีไปตวยนะเนาะ มันอยู่ตี้กำอู้ ฮ้ายดีอยู่ตี้กำปาก ปากเป๋นเอก เลขเป๋นโทเน่อ ศรัทธาญาติโยมเน่อ อ่ะ วันนี้ก็ นิทาน สาระนิทานก็คงจะพอดีเนาะ วันนี้บ่ยาว บ่ยาว วันพูกก็จะสรรหานิทานอื่นๆ มาเล่าหื้อศรัทธาญาติโยมได้ฟังแถม วันพูกก็ยังมีอยู่เน่อ ได้ยินเปิ้นบอกว่าวันพูกนี้จะมีพายุ ก็ต้องดูก่อนนะ ถ้ามันมาเมื่อวานปู๊นก็จะดี ถ้าเมื่อคืน ถ้ามีเสียงฟ้าฮ้องฟ้าหยังก็ดูกั๋นแหมกำเนาะ ว่าจะจัดได้ก่อเน่อ ขอหื้อได้จัดได้ต๋ามปกติเต๊อะเนาะ ขอหื้ออย่าได้มีอะหยังเลยเนาะ อันนี้ขอตั้งจิตอธิษฐานไว้ว่าขอได้จัดรายก๋าน โดยบ่มีอุปสรรคอันใดเนาะ แต่ถ้ามันมีก็จะแจ้งไปแหมกำ ต่อไปนี้ก็เจิญปี้ได้ อู้ได้ ก็น่าจะเป๋นวันตี้ 14 เจียงใหม่เฮยโดนเต็มๆ นะ จ้ะ เจ้า พูกนี่มันน่าเจอจ้ะ ก็ดีนั่นนะ ก็ดีนั่นนะ เจ้า 12 13 น่าเจอจ้ะ อ๋อ ครับ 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 ขอปี้ฝากก็ดอกอันนี้นะคะ เจ้า นี่ดูบ่ม่วงเขา บ่ม่วงเขาก่ำลังหน่วย นี่ดู บ่ม่วงก่ำลังหน่วยเนาะ ก๋านว่าสุมาเต๊อะ ก๋านว่ามันมานี่นะ บ่มีอะเน่อ ดำคึลึกคะละหมดอะเน่อ ไม่หล่นก็หา หล่น บ่เหลือละ ละสุมาเต๊อะ มันเป๋นขี้เพียงเนาะ ครับ เจ้า เป๋นขี้เพียงเนาะ มันจะดำไปหมดละ มันบ่ แทนตี้จะได้แล้วมันบ่ได้ละ น่าเสียดายเนาะ น่าเสียดายนะ แต่น้ำพริกมีบ้านเฮาเนี่ย อ๋อ น้ำพริกมีบ้าน โอ้โห พริกเป็นเลอะเจ้า เจ้า ก็ถ้ามันมืดแม่ก็เสกคาถาลูกเณรปลุกเขาก็ เนาะ น่าจะ โอ้ แตก เสกคาถาลูกเณร เสกคาถาลูกเณรปลุกเลยเนาะ อะเนาะ อะเนาะ ดำกิ๋นข้าวเปลือก จ้างเผือกกิ๋นข้าวสารน่ะ แตกกั๋นเนาะ โอ้ แต่ไม่ลงลึกไปเลยเหรอ พวกนี้ แต่มันมืดๆ มันไม่ลงแต่เสกแล้ว ดีแล้ว เอา ขอบคุณแม่ลง แม่ลงเฮ็ดยอดเน่อ แต่ขอบคุณจะหลายๆ เน่อ ขอบคุณเด้อ แม่ เปิ้นว่าอะไร บ่เข้าใจ๋ ฮะ บ่เข้าใจ๋เจ้า เปิ้นว่าถ้าหากว่ามันมืดบดๆ มืดๆ มา จะใจ๊ของลูกเณรนะ ตี้หื้ออมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร แม่จะปึเหนือใต้ตรงออก ตึงบ่หื้อได้มาบ้านเฮา เปิ้นว่าอี้ เจ้า จริงเนาะ รู้จักได้หมดอ่ะ เออ เออ แม่นะ ไอ้หนุ่ย ไอ้หนุ่ยจ๋ำได้ว่ะ ฮะ ไอ้หนุ่ยจ๋ำได้ว่ะ ได้เหรอครับ จ้ะ มันมาในท้องแล้วเหรอ แก้ได้ก่อน แก้ได้ก่อน แก้ได้ก่อนเนาะ ฮะ ก่อนตี้จะท่องกำนี้ว่าอย่างใดก่อน โอ้ โอ้ ปะสติปวดมาสอนเลยว่ะ อ๋อ เณร สามเณรเอาละ โมงผมกั๋นไว้หมดแล้ว เป๋นหยังครับ กั๋นหมดเนาะ เอาถุงใส่หมด มันน้ำตึงเข้า ใส่มันมานักๆ เลยนะ เออ อันลุ่มนั่นแหละกะ อันลุ่มแม่นี่มันตึงเอาตกหมดอะเนอะ โอ้ โอ้ ไอ้เนาะ ครับ เออ นะโมสามจบไปหนุ่ย ครับ คาถานะโมสามจบ แล้วก็จ๊างดำกิ๋นข้าวเปลือก จ๊างเผือกกิ๋นข้าวสาร ก็เอาเป่าใส่อะ พระเทกอะ โอ้ นะโมตัสสะเนาะ นะโมสามจบ ลองเนอะ ก็มีนายหาลุงมานะ ครับ มันตึงใก้ มันตึงไปเลยแหละ ผมลองหมดแล้ว โอ้ ดีค่ะ โอ้ ครับ ผมลองหมดแล้ว เณรรัก ครับ มาใส่ ดีๆ แต๊กะนี่นะ จ๋ำไว้เนอะ ครับ เออ ขอบคุณ ครับผม ครับ ขอบคุณ ครับผม เออ ครับผม คนโบราณเปิ้น เออ อย่าจ๋ำไว้เนอะ เพราะว่า อย่าลืมจ๋ำกำนี้เจ้า ประมาณนั้นเนอะ เจริญปอน นมัสการค่ะ พี่กรณ์จ้ะ ไอ้หนุ่ย ไอ้หนุ่ย บ่ได้ฝังเกลือสี่ทิศกา ครับ ได้ฝังก่อ มันมีตี้ฝังอ่ะ พี่ มันเป๋นปูนซีเมนต์ พี่กรณ์กับอัน ตั้งแต่ปี๋ตี้แล้ว กับปี๋ปู๊น 2 ปี๋ 3 ปี๋ ปี๋นี้แหละ ครับ พี่กรณ์ก็ลองดู มันก็ดีแต๊ละ แล้วก็อันตี้อาจ๋ารย์เณรรักกับไอ้พงษ์บอกตะกี้เนี่ย พี่กรณ์บ่ได้ทำ อ๋อ พี่กรณ์ฝังเกลือเอาสี่ทิศแบบอาจ๋ารย์เณรรักบอกหั้นนะ ครับ โอ้ ยอด องค์ประกอบโบราณ โบราณเปิ้นเนี่ย แต่อะ เจ้า ต่อไปเป๋นก๋านทำอาหารเนอะ มาเลย เชฟใหญ่ พี่กรณ์เป็นแม่บุญนะ เชฟขัดก้อม ยิ่งใหญ่ มา จ้า ไปฮับมา ไปฮับมา พี่พรไปฮับมาเจ้า ถ้าจ๋ำบ่ได้ก็โชว์เบอร์มา เจ้า ไหว้สาท่านสมัครเจ้า เจ้า เจ้า กราบไหว้สาเณรรักเจ้า สวัสดีแม่พร เจ้า สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า สวัสดีลุงหนุ่ยเจ้า ครับผม สวัสดีครับ พรครับผม เจ้า นี่ สวัสดีธรรมะคลายเครียดทุกท่าน ว่าพี่กรณ์ ไอ้พงษ์ แม่บุญเจ้า แม่หลวงสามหยอดไปเด้อ เออ เจ็ดหยอดเนาะ เออ เจ้า เออ ไปปิด พี่สาวเสียงสามหยอดหายไปเนอะ จ้า ได้ยินเสียงจักเตื้อเดียว จ้า พี่จะไปทำซาลาเปาอยู่นะ หายแซ่บ ก็ เออ ซาลาเปากิ๋นฟรีอะ เจ้า ซาลาเปากิ๋นฟรี ครับผม เจ้า ไว้เน่อ อันพรเฮาหยอดเปิ้นหายไป เรื่องสีหยอด อ่านนี่ หยอดเปิ้นหายก่ะ ไหวเว้ย ไหลปิดปากเป่านะ อย่างนั้นนะ สะดุ้งลมฝนนะ หลายพง โอ้ย มีเสี้ยนะโมสามจบอะ มาบอกว่าหื้อท่องนะโมสามจบ นั่นก็ตึงว่านะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ก็ว่านะ หรือเปล่า เจ้า เจ้า บอกวิทยุเน่อแม่ แม่หลวง แม่หลวง เลย เออ เลย น้องพรว่า เจ้า เฮาแกงเทโพอะ ใส่ของตี้มันจะจับๆ อะเนาะ เออ เดี๋ยวแม่ แม่บุญ โอ้ ตั้งโทรศัพท์อะเนาะ เจ้า แม่บุญ อันวิทยุมันฮ้อน แม่หลวงหูฟัง ครับ ปิดวิทยุไปเลย วิทยุเนี่ยครับ จ้า อยากฮู้ว่าเฮาจะแกงเทโพนะ เฮาแกงอย่างใดดี เพราะแม่หลวงแกงไข่ปิ้นน่ะ แม่หลวงแกงใส่กะทิกะเจ้า น่ะกะ เออ แม่หลวงขยากแล้วก็แม่หลวงแกงปิ้นน่ะเนาะ มันใส่หยังพ่องน้ำพริกอะ เดี๋ยวถามแม่บุญหน่อยนะเจ้า เดี๋ยวก็ เดี๋ยวน้องจะบอกเน่อเจ้า แม่หลวง ฟังวิทยุเนาะ ครับ เจ้า เออ แม่หลวงเน่อ อ่ะ ฟังตวย จดตวย เออ เจ้า แม่บุญมาแล้วยัง เจ้า มาแล้วเจ้า แม่บุญมาแล้ว ได้ยินเนาะ เจ้า เจ้า ได้ยินเจ้า ครับ เจ้า เดี๋ยวไหว้สาก่อน ไหว้สาท่านอาจารย์ ไหว้สาท่านสมัครตวยเน่อ เจ้า แม่บุญ เจ้า ไหว้สาเณรลักษณ์ตวย แม่บุญ เจ้า หวัดดีน้องใหม่เนาะ เจ้า หวัดดีเจ้า หวัดดีไอ้หนุ่ยตวยเน่อ ครับ ดีครับแม่ครับ เจ้า หวัดดีแม่พร ปิ๊กกอน เจ้า สวัสดีเจ้าแม่ แม่บุญ แม่ ไปอมก๋อยกะเจ้า เจ้า ไปอมก๋อยกับปี้คูณเนี่ย ของปี้ เจ้า เจ้า ไปทีเดียวสองตี้เลยกะ เจ้า ลวด เมื่อแลงค่ำลวดเลยอะ อ๋อ เจ้า เจ้า วันนั้นแม่เจ็ดยอดว่าใดก่อ แกงหยังก่อ แกงเทโพแม่ อ๋อ จ้ะ จ้ะ แล้วใส่หยังแม่ ใส่หมูหรือใส่ปลาเจ้า ใส่หมูจ้ะ ใส่หมูเนาะ เจ้า เอ๊ะ อะหยังตี้พร เสียงหมาเนาะ อะหยังก่อ เสียงอะหยังอะ ครับ แม่เอา ว่ามัน นี่ได้แก่ไปอ่ะ เสียงหมาแม่พรกะ เอาเถอะ เอ๊ะ แกงเทโพอะ อ่ะ เออ แม่ ตั๋วเองแกงเทโพเน่อ แม่จะแกงเมือง จ้ะ อันเทโพมันแกงไทยตางใต้เนาะ แกงไทยเนาะ เจ้า จ้ะ ภาคกลาง เจ้า แม่ชอบแกงเมือง กิ๋นแกงผักกั๋นเนาะ จ้ะ จ้ะ ถ้าแม่เจ็ดยอดเปิ้นจะแกงนี่ก็เติมกะทิไปก็เป๋นหยังจ้ะ เหมือนกั๋นเจ้า แบบไทยอะเจ้า เจ้า เจ้า จ้ะ แม่จะแกงผัก เฮานี่นะ ใค่อยากแกงผักขี้เสียบ น่ะ อยาก อยาก เขียบ อยาก แล้วมันเขียบบ่าเดี่ยวบ่มีเนาะ ตี้จาวบ้านเขาบ่เก็บมาขายอะ เจ้า มันบ่มีนะ กลางต้งมีออกแล้วบ่าเดี่ยวนี้นะ เจ้า มันเกี่ยวเนาะ เจ้า ถ้าไปตามนี่เลยเนาะ แกงกิ๋นฮ้อนๆ นะ ต้นน้อยๆ น่ะ แดงๆ น่ะนะ เจ้า มีดไปแซะ แซะ แซะ แซะเอานะ เจ้า ต้งน่ะ มันออกละ มันเป๋น มันเป๋น นี่ค่ะ ตี้เปิ้นเอามาขาย เจ้า นี่ แต่บางนี่บ่หันในกาดอะ แล้วเขาจะไปห่อมาอย่างนะ ห่อตองเนอะ ช่วงมันบ่ค่อยมี มีกับผักขี้ขวางอะจ๊ะ ตี้ขมอะ ผักขี้ขวาง แต่บ่ขม ขี้ขวางอะ อ่อนๆ ก็บ่ขม ถ้าได้ล้อผักขี้ขวางอะ เจ้า แก่นี่เป๋นเครือยาวๆ นะ ขม เจ้า เจ้า อ่ะ ต้นอ่อนๆ ก็บ่ขม ก็คล้ายผักขี้เสียดนั่นน่ะ เจ้า เจ้า เนาะ ลำ ขมแซ่บแท้ ขม เจ้า ขมลำ ลำดา แม่มัก แต่จะกิ๋นนะ เวลากิ๋นน้ำหวานๆ เนาะแม่เนาะ เจ้า เจ้า เอาแก๋งใส่ปลาแห้งเนาะ คนขี้เสียดมักขม คนขี้ลมมักหวาน นี่เหมาะ เฮาขี้ลมไว้ เฮาขี้มักขม มักขม เจ้า มักขม อ๋อ ยิ่งเฒ่า ยิ่งคนเฒ่ามักขมนะ เดี๋ยวนะ อ๋อ เออ คนเฒ่าเปิ้นว่าคนเฒ่ามักขมเนี่ย เจ้า ไม่อะ มักหวาน ฮะ น้อยหนุ่ยเนี่ย มักหวานน่ะ เนาะ อ๋อ หนุ่ยนี่อะไรมาค้างอะ เจ้า คนแม่หนูอะ แก๋งเนี่ย แก๋งขี้เสียด หรือว่าจะแก๋งผักของแม่ แก๋งที่พูหื้อแม่เจ็ดยอดแต่ก่อนแล้วแม่ วันนี้อะ เออ เจ้า แม่จะแก๋งเมืองนะ ตั๋วเองนั่นน่ะ แก๋งที่พู มันเหมือนกั๋น แต่พริก เหมือน นั่นน่ะเหมือน น้ำพริกก็เหมือนกั๋น แก๋งที่พู แก๋งเหินย่าง แก๋งไทย นี่ก็แก๋งก็เต๊อะ แม่เตรียมมาอย่างมา แก๋งของแม่ แม่เตรียมแก๋งผัก ผักก็มีกะหล่ำดอก มีผักกาดจ้อน มีขี้หูด ดู สามอย่าง เจ้า สามอย่างนี้นะ แก๋งด้วยกั๋นนะ เจ้า แก๋งใส่ปลาแห้ง ใส่ปลาแห้ง ใส่เขือส้ม แล้วก็จุ๊ แล้วก็ซอยผักป้อม ต้นหอมก็ อุ้ยยะ โอ้ ลำ เจ้า เนี่ยก็มีเนี่ย เอากะหล่ำมาหัวนึ่งเนาะ กะหล่ำดอกเนาะ กะหล่ำปีก็ได้ เจ้า แล้วก็ผักกาดจ้อนสักมัด มันต้องแก๋งนักเต้าใดอะ แก๋งนักก็มันบ่ลำ เจ้า มกจักถ้วยสองถ้วยก็ปอ เจ้า แล้วก็ผักขี้หูดเนี่ยมัด เนี่ยมัด 10 บาทนะ ผักขี้หูดนะเนาะ เจ้า ก็ 10 บาท กะหล่ำดอกก็บ่แพง มันเนี่ยถูกละ เจ้า หัวนึ่ง หัวไม้มันดีเนี่ย เจ้า แล้วก็ปลาแห้งเนี่ยสักตั๋ว ตั๋วเนาะ ปลาหมึกเนาะ ปลาหมึกหน้านี่ก็ได้ เอาปลาแห้งมาล้าง ล้างเสร็จเรียบร้อย ตั้งหม้อแก๋ง ตั้งหม้อแก๋งเสร็จแล้วมันเดือด เอาปลาแห้งลงต้ม เจ้า ต้มมันจ๋นน้ำนี่ขาวโจ๊ะๆ เลยนะ เจ้า ก็ตักปากปลาแห้งออก เอามาออกมาวางไว้ ใส่ถ้วยใส่จานกะละมังไว้ก่อน จากนั้นมันเย็นแล้วก็ใส่เอาจิ๊นมันเนาะ เอาจิ๊นนะ กระดูกมันขว้างไปนะ อันนี้แมวก็คือแมวกิ๋นเนาะ เจ้า เสร็จแล้วก็ตั้งหม้อหั้นแล้วเรียบร้อย ใส่ผัก ล้างผัก กะหล่ำก็มาซอย เอากระดอกมาแคะ เอาเป๋นหลีบ เป๋นหลีบ เป๋นหลีบ เป๋นอัน เป๋นอันเนาะ แล้วก็ปาดหัวมันขว้าง ปาดหัวมันขว้างให้หน่อย เจ้า อากาศก็มาใส่ ใส่ ใส่อย่างเฮาแก๋งนี่นะ บ่ต้องเอายาวอย่างเฮาจ้อนะ เนาะ เอาสั้นหน่อย เจ้า ผักขี้หูดก็มาเด็ดขว้านมันเนี่ย ขว้านมัน หางมัน เด็ดขว้างเนี่ย เจ้า แล้วก็นวด นวด นวด เอาต๋ามผักขี้หูดนะ มันอันมันแข็งเนาะ มันนวด มันน่วมไปหน่อยอะ เวลาเราใส่น้ำแก๋ง แก๋งแล้วมันจะน้ำแก๋งมันจะได้เข้าตังในอะเนาะ เจ้า จ้ะ เตรียมไว้ละ สามอย่างเตรียมไว้ละ ปลาแห้งก็ต้มไว้ละเนาะ อันนี้ว่าตำพริก พริกก็บ่ยากนะ ใส่หยัง นี่ก็พริกจ้ะ พริกแห้งเม็ดน้อยเม็ดใหญ่ผสมกั๋น เจ้า มักเผ็ดก็ใส่นัก พริก มักเผ็ดก็ใส่น้อย เนี่ยเนาะ เจ้า แล้วก็ใส่กะปิจ้ะ ใส่ฮาตวย กะปิตวย ฮาตวย เจ้า แล้วก็หอมบั่วหอมเตียมเนี่ย จ้ะ จ้ะ เอาละ ตำหื้อมันแหลก เหลวๆ ต้องเหลวนักอะ กะลุกกุกกักก็ได้แก๋งเฮานี่นะ เนาะ จ้ะ ต้องมีสีมีสันนักๆ น้ำพริกอะ เจ้า ลุกกุกกักเนี่ย ลำ เจ้า ตั้งหม้อแก๋งใหม่ หื้อมันเดือด เดือด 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 แล้วก็ควักน้ำพริกลงใส่เลย ควักน้ำพริกลงใส่เดือด แล้วก็เอาป๋านะ เอาป๋าแห้งมาต้มแหมกำ มันเดือดแหมกำ นวลปุ๊บๆ หน่อยเนาะ เจ้า แล้วก็เดือดสักกำก็เอาผักเข้าใส่ เอากะหล่ำเข้าใส่ก่อน เนาะ มันงานเปื่อยเนาะ สักกำ เลือดสักกะโบโบสักกำ เอาขี้หูด หรือหูดแล้วก็กับกะหล่ำเนี่ย ใส่พร้อมกั๋นก็ได้เนาะ เสร็จแล้วก็มันอันนั้นไปบีบกับกะหล่ำน่วมหรือบ่ เอาผักกาดเข้าใส่ ผักกาดมันจะโหยเนาะ เจ้า เสร็จโบ๊ะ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  ฮ้อนละ กิ๋น ปรุงเนาะ จะรสดีก็ได้ ชูรสก็ได้ กิ๋นก่อย อย่างหยังก็เติมมาแต่ตี้เฮาชอบอะเนาะ จ้า เจ้า รสใผรสมัน ตักใผตักมันน่ะ เออ เจ้า เสร็จละ เดี๋ยวโบ๊ะผักกาดน่วมแล้วบ่ นี่สุกละ แล้วก็เอาเขือส้มเข้าใส่ จ้า ส้มแก่นให้หัวแม่มือนี่ก็ผ่าเกิ่งมาเกิ่งอะเนาะ จ้า ไปสี่ห้าแก่นก็ปอ เดี๋ยวนะ เจ้า มันเป๋นสีเป๋นสันงาม แดงๆ เขียวๆ ขาวๆ อะเนาะ จ้า แล้วก็ซอยผักป้อมต้นหอมอะ เข้าอุ่ยเลย กวนไปกวนมาสักพัก ปิดไฟ ยกลง กิ๋นได้เลย เหมาะ เจ้า ลำ เดือดร้อนนี่ลำเจ้า แก๋งพริก เจ้า เปิ้นแก๋งผักหลายๆ อย่าง รวม เหมาะ เจ้า อันป๋าแห้งตี้เขาไปไล่กิ๋นน่ะ นะ เอากิ๋น เอาไปกิ๋น เอาป๋าแห้งไปแลก แลกกิ๋น เจ้า สิกิ๋นก็ลำ สิกิ๋นก็ลำเหมือนกั๋นนะ เออ สิกิ๋นหมูก็ได้ กิ๋นย่าง กิ๋นแห้ง เออ กิ๋นแห้งก็ได้ กิ๋นงัว กิ๋นควาย กิ๋นหมูเนี่ย ย่างแห้งๆ ก็ลำ เจ้า ควายเนาะ กิ๋นควายก็ลำ เจ้า ย่างไงเนาะ มันหอมจ้ะ เออ ลำ เจ้า กิ๋นมะเขือ เฮาย่างเอาไว้ เออ เปิ้นก็จะแห้งๆ เอามาย่างในจ้ำเนี่ย จ้ะ มันลำเหรอ เจ้า ดึกมาไปจด ต้ม เจ้า แม่ วันนี้แก๋งเทโพเนาะ เอาเลย เฮาก็ไปเลือกเอาผักบุ้งนะ ผักบุ้งเมืองเฮานี่นะ ผักบุ้งเมืองยอดแดงๆ น่ะ เจ้า ได้มาสักกำเนาะ หอกสองสามมัดก็ได้เนาะ เจ้า เอามาเด็ดยอดมัน เด็ด อันนี้ต้องเอาแก่นา แก่เองไปเหีย เด็ดยอด เด็ดยอดมันสักสองสามช่วงเนาะ สองสาม เด็ดนั่นนะ เด็ดเอาต๋ามความต้องก๋านของเฮาเนาะ เด็ดแล้วมาล้างน้ำแล้วก่อน บางคนก็ล้างเหียก่อนเนาะ ล้างก่อนแล้วมาเด็ด จ้ะ จ้ะ ล้างน้ำสะอาดแล้วก็เฮาก็ใส่กะละมังพักไว้เนาะ มัน จ้ะ สะเด็ดน้ำเหียหน่อยเจ้า เอาพักไว้ก่อน เอาเตรียม เอาสามจั๊นอ่อนเนาะเจ้า เจ้า ตัดเป๋นชิ้นๆ เนาะ กกเป๋นชิ้นๆ ต๋ามความต้องก๋านของเฮาเนาะ เฮาจะใส่ ถ้ามักกิ๋นเฮาก็ใส่หลายหน่อย เอ้า กิ๋นใหญ่กิ๋นน้อย แล้วแต่ชอบ จ้ะ แล้วแต่ชอบเนาะเจ้า แล้วก็กกชิ้นละใส่ถ้วยไว้ก่อนเนาะ แล้วก็ต๋ำพริก ต๋ำพริกธรรมดาเนี่ย มันต้องไปใส่หัวจะไคร้ละ ใส่พริกแห้ง เอาสิ เอาเม็ดใหญ่สักหน่อย เม็ดน้อยสักหน่อย ถ้าเฮาชอบเผ็ดเฮาก็ใส่หลายหน่อย ถ้าเฮาชอบบ่เผ็ดก็ใส่พอประมาณเนาะ เอาใส่ครกต๋ำก็ได้ ใส่ครก เอาใส่กระเทียมเจ้า ล้างกระเทียมเหีย เอาหอมแดงมาแกะนะ แล้วก็ใส่หอมแดงน่ะ ต๋ามความต้องก๋านของเฮาเนาะ ใส่นักใส่หน่อยเนาะ แล้วก็กะเอาเอี้ยนะเจ้า ถ้าต๋ำหื้อละเอียดเนาะ ต๋ำหื้อละเอียด แล้วก็เมื่อพริกหอมอย่างละเอียดเสร็จแล้ว เฮาก็ใส่กะพริกสักหนึ่งช้อนนั่นนะเจ้า กะเอา ต๋ำหื้อรวมกั๋นนี่ รายก๋านแก๋งเทโพนี้บ่ใส่ฮาเน่อเจ้า ถ้าแก๋งเมือง แม่น ใส่ แม่น ฮาเจ้า แก๋งเมืองจ้ะ บ่ใส่ฮานะเจ้า เฮาต๋ำเสร็จแล้ว เฮาก็ตั้งหม้อนะ สักกระทะก็ได้ หม้อก็ได้ แล้วแต่ เฮาก็เอาสามจั๊นใส่ในหม้อเลย บ่ต้องใส่น้ำมันเตื้อเจ้า บ่ใส่น้ำมันนะเจ้า เฮาก็ลวก เอาพริกเข้าลงตวย ใส่ตวยสามจั๊นนั่นเนาะ แล้วเฮาลวนเลยนะเจ้า ต้องใส่น้ำมัน ลวนเอาจ๋นมันมันออกหน่อยนึ่ง แล้วก็หอมแล้วเจ้า คั่วจ๋นหอม หอมเสร็จ เมื่อมันหอมเสร็จแล้ว เฮาก็ใส่น้ำพอประมาณเนาะ กะเอานะเจ้า แล้วแต่ชอบ ต้องใส่นัก ใส่นัก เดี๋ยวน้ำผักบุ้งมันจะออกเนาะแม่เนาะ เจ้า ตอนนี้พอน้ำเดือด เฮาก็เติมชูรสหรือรสดีหน่อยนึ่งเจ้า ใส่ให้มันเดือด กะว่า เออ หมูจะสุกแล้วเนาะ หมูสุก จ้ะ นุ่มแล้ว เฮาก็ใส่อันผักบุ้งเจ้า ตี้เฮาล้างไว้แล้วเนาะ ใส่ผักบุ้งไป เมื่อใส่ผักบุ้งลงไปสักพักนึ่ง ผักบุ้งใก้จะ ใก้มันนุ่มแล้วเนาะ เฮาใส่น้ำมะนาวเจ้า ใส่มะนาว บางคนก็ใช้น้ำมะขามเปียกนะคะ เจ้า ใส่น้ำมะขามเปียกลงไป ให้มัน เฮาชิมรสเนาะ ให้มันเปรี้ยวล้ำไป พอดีพอดีเจ้า ถ้าเฮาชอบเปรี้ยว เฮาก็ใส่หลายหน่อย ถ้าเฮาพอดีพอดีก็ต๋ามตี้เฮาจิมเอาเนาะ เอารสตี้เฮาจิมเอา ก็ใส่ไปแล้ว ประมาณนี้ก็สุก อันนี้ก็ใส่เขือส้มแล้วแม่ เจ้า ใส่กะทิเหรอ เจ้า ใส่กะทิไปเลยเจ้า พอกะทิเดือดก็ปิดไฟเลยนะเจ้า เจ้า ปิดไฟ บางคนก็ชอบผักหอมก็โรยไปหาเอ๊ะ ถ้าบ่ชอบ คนละ ก็ต้องใส่อันนี้ ถ้าคนละอย่าง เดี๋ยวต้องใส่หาเนาะ ถ้าเฮาแก๋งเมืองๆ นะ อ๋อ แก๋งบ่เหมือนกั๋น เจ้า คนละอย่าง เฮาแก๋งละอย่าง แม่แก๋งแหมอย่าง เตโพคนละอย่าง เจ้า เออ แก๋งบ่เหมือนกั๋น นี่ใส่กะทิเลยเนาะ เออ กะทิเนี่ย อีกอะ กิ๋นแบบไทยๆ โลก ครับ ถ้าเมืองๆ มีปลาร้า แม่เนี่ยไทย ไทย เขือส้ม เจ้า ทำแบบไทยแต๊ๆ เลย เตโพอะ เจ้า ทำแบบน้องพรนะ คนละอย่าง คนละอย่าง คนละสูตร เจ้า แม่ทำแบบอย่าง อันน้องพรทำไปแล้ว ไปแล้วนั่นน่ะ เออ มันก็กิ๋นลำเหมือนกั๋นนะ ก็ลำเหมือนกั๋น อร่อย อร่อย จ้ะ อร่อย กิ๋นข้าวเจ้า กิ๋นข้าวเจ้าลำเด้อ ครับ โอ้ เหมาะ เออ กิ๋นข้าวเจ้าเหมาะ จ้า ครับ ถ้าแก๋งเมืองนี่เอาข้าวนึ่งเนี่ยเนาะ แม่น กิ๋นข้าวนึ่ง เจ้า แล้วบ่ใส่กะทิหรอก แก๋งเมืองอะ นะ แต่ของพี่พรนี่ใส่กะทิ หีบน้ำใส่ลำตะ นั่นลำกะ แล้วก็คือ อร่อยเหรอ นั่นแหละ ให้มันถ้วย ใส่กะทิ หีบน้ำผักบุ้งเนี่ย เป็นลำ เจ้า พรสับใจ๊ผักบุ้งเมือง ใจ๊ผักบุ้งจีน ลุงจะใส่สูตรของแม่บุญตัวเนี่ย อันนี้ของน้องพรนี่มันคล้ายๆ ของเมืองเนาะ คล้ายๆ แก๋งเมืองเนาะ เจ้า ค่ะ แต่นี่ อันนี้ของไทยแต๊ๆ อย่างนึ่ง น้องพรก็บอกอย่างเนาะ จ้ะ แต่ใจ๊ผักบุ้ง ผักบุ้ง แต่ของแม่บุญของก้ำเราแม่บุญ เวลามีอยู่ปะ ไว้เสาร์หน้า บอกไว้เสาร์หน้าดีกว่า เอาก็ว่า เวลามันมีแล้ว เออ พวกมีอาหาร เออ ไว้เสาร์หน้าเอาเนาะ จ้า แล้วน้องใหม่เสาร์หน้าก็เนาะ เพราะเวลามันมีละ เจ้า ขอบคุณจะนักแม่น้องพรเนอะ เจ้า ขอบคุณเจ้า จ้า สวัสดีเจ้า สวัสดีเจ้า แม่ ตอนนี้ต้องแก๋งผักขี้เสียด เออ เฮ็ดก็บ่ยากอะ ง่าย ในประเทศเนาะ เจ้า เออ อย่างเงี้ย อย่างแม่แก๋งตะกี้นั่นน่ะ น้ำพริกอย่างเดียวก็ได้ เจ้า จ้า แต่ไปผักขี้เสียดบ่ได้ นั่นแหละจ้ะเนาะ เจ้า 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 ว่ามันสุกใหม่นี่มันลำนะเนาะ แม่ จ้า กิ๋นฮ้อนๆ นะน้อง น้องไอ้ จ้า จ้า ฮ้อนๆ นี่กิ๋นละ จ้า ลำเนาะ คงหวานเนี่ยเนาะ จ้า อันนี้ ครับ แจ๊ะ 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 แหละ แต่ว่าหัวเราใส่อันไข่นก ไข่นก ไข่มด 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 น่ะ เออ หน้าเนี่ย ไข่มดออก เออ เออ ลำเจ้า เจ้า ลำ แล้วหัวเราลวกหื้อกำ เจ้า เราลวกออกจากน้ำฮ้อน ลวกเอาไว้ แช่น้ำเย็น เจ้า ตำมาแก๋ง เออ น่ะ ตำเมาะ เมาะ เออ เจ้า กิ๋นแล้วจะหิวข้าว กิ๋นเมืองเฮานี่เน่อ โอ้ มันตึงเมาะ ตึงลำ เจ้า อย่างก็จ้างเด้อ เฮามักนะ เฮามัก มันลำหมด ตึงลำหมด ถ้วยเดียว ตักคนเดียวเนี่ย ถ้วยเดียว กิ๋นคนเดียวหมด แล้วละอ่อนเขามักเนาะ เจ้า ละอ่อนเขาบ่ค่อยกิ๋นเนี่ย เออ มันขม เขาบ่กิ๋น เจ้า เออ ไข่มด ไข่มดเขากิ๋นก่ะ จะไปแซววันนี้ผัดไทยวันค่ำ ผัดคนเดียวก่ะ เอ้ย น้องสาวซื้อมาหื้อผัดไทยอะ เจ้า ห่อเบ้อเร่อเบ้อเร่อบ่เนาะ กล่องใหญ่เนาะ เจ้า เบ้อเร่อเบ้อเร่อน่ะ แล้วก็เอาผักมาต่างหากนะ เขาหุบใส่นะเนาะ เออ กับผักไอ้เนาะ ผักสลัดกะ สลัดได้ ผัก แป้งถั่วงอก แป้งถั่วงอก ถั่วงอกกับ ยาผักกาดขาว แล้วก็มีหอมแป้นเจ้า เจ้า แล้วมีมะนาวเนาะ เจ้า มีบ้านต่างหาก ตัวนี้ คั่วอีกอย่าง เจ้า หอม ผัดไทยกะมังหลวงนั่นแหละ เจ้า ผัดไทยกะละมังเนี่ย เปิ้นฮ้องผัดไทยกะละมัง ผัดไทยสองนะ โอ้ ผัดไทยกะละมัง บ่เละ บ่เละ เฮ็ดผ่อแต่เฮากิ๋นหวานข้าว โอ้ ลุงนุ้ย เมื่อก่อนนี่มีโฮงหนังมหานครเนาะ จะมีเจ้านึ่งอะ ผัดไทยลำเจ้า ครับ เออ แม่นละ แม่นละ หน้าหั้นน่ะมีผัดไทยอะ ลำเจ้า ครับ อ๋อ ห้าบาท แล้ว ตุ๊ลุงอะเนาะ กาดตุ๊ลุงอะนะ ลำเจ้า แม่สามกาดตุ๊ลุงกาดนัดอี้นะ ครับ เดี๋ยวมันก็มีรอบเลยเนาะ เดี๋ยวมีโฮงหนังอยู่ มีก่ะ มีแล้วครับ มีแล้ว ก๊อก 20 บาท ก๊อก 20 บาทอันเดียว อ๋อ ก๊อกโฟมนั่นน่ะ 20 บาท แต่ก่อน 10 บาท 20 บาทจะได้ว่าแม่ ฮะ เออ บ่ได้ 20 บาท ต๋ามงานกาดนัดอี้นะ จ้า ไอ้อย่างนั้นหลายอย่าง ผัดไทย ก๋วยเตี๋ยว เส้นหมี่ มาม่า ก๊อก 20 บาท 20 บาท จ้า อ๋อ ต๋ามกาดนัดเนาะ เออ ต๋ามกาดนัด แต่งานวัดอี้ งานวัดอย่างนะ ครับ งานวัดปานปอยอะ ครับ อัน เว้ย น้องอะ ว่าได้บิณฑบาตมานะ น้องผัดไทยนะ สองเครื่องอะนะ ใส่กุ้ง ใส่หยัง ใส่เต้าหู้ หยังเสร็จเรียบร้อยหมด น้องขายถุง10 บาทนะ เออ 10 บาทก็ขายได้ เออ เอาไว้ไว้บิณฑบาตได้นะ ขายก็ขาย10 บาทได้ลูกว่า ขายได้จ้ะ ขายได้จ้ะเจ้า ขายได้ มันจะมีอย่างนักหรอก จ้ะ ไข่เฮาก็ใส่ตวยนะ ไข่เฮาก็ใส่ตวย เออ เจ้า ใส่กุ้ง ใส่เต้าหู้ ใส่ จ้ะ เต้าหู้ทอดกรอบๆ ใส่ดีเนาะ จ้ะ จ้ะ สมัยก่อน10 บาทได้หรอ จ้ะ เดี๋ยวเส้นก็ขึ้นแล้วแม่ แม่ตาขึ้น 2 บาท ก็แพงหมดละ ขึ้นทุกอย่าง จ้ะ อาหารเดี๋ยวก็จบไป จบไปละ ก็มาหลับไปนึ่งรอบ เมื่อไหร่ โอ้ 5 โมงเกิ่งละ เกิ่งละ จะมาหลับของละจ้า อะหยังกับ ไอ้หยัง วันนี้วันเสาร์ เจีย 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 เหล้าเจีย ไปไหนเหล้าเจียเลย เหล้าเจียเนาะ เจ้า มือนึ่งก็กำโทรศัพท์เนาะ มือนึ่งก็กำพวงมาลัย โทรศัพท์มาแหม กำโทรศัพท์แหมเนาะ เดี๋ยววาง วาง วาง วางก่อนเนาะ ตั้งใจ๋ขับรถก่อน เจ้า จบ โอ้ เดี๋ยวเข้าเรื่องเลย มันไปกำโทรศัพท์กับอะหยังก่อ กำ GPS นะ กำ GPS ไปด้วย มี เจ้า อ๋อ โทรศัพท์ก็มี มาโทรศัพท์มาแหมก็เอามา เอาไว้ในพวงมาลัยแหม ก็อันตรายเนาะ อันตรายเนาะ ตี้แม่หันข่าวก็ ตี้อันโทรศัพท์แกตกแล้วก็ก้มเก็บอะ ก้มลงเก็บอะ เออ รถชนเลยอะ รถชนเลย เออ แม่ ขอให้ระวังเนาะ ตั้งใจ๋ขับเนาะ แป๊บเดียวเดียวบ่ได้กำแล้ว รถโดนนี่นะ ป้อมตึงเอาอะ ครับ ประตูเปิดคนเดียวแหม อ้าว อ๋อ ค่อยๆ ปิดบ่แน่นดีกว่า ตั้งใจ๋ขับเนาะ จริงแล้วนี่นะ มันจะต้องมี ระมัดระวังเนาะ โทรศัพท์เข้ามาเนาะ เข้ามาก็มันจะกดได้ในลำโพงในรถเลย เวลาอู้เนี่ย มันจะได้ยินเนี่ยค่ะ แม่น แล้วอันมันปลอดภัยกว่า ปลอดภัย แม่น เจริญ อันนี้ตกแล้วแม่นี่จะไปจอดรถก็เจ็บก็ได้เนาะ โค่นรถกลางถนนแล้วไปได้จั่งใด เจ็บ ย่านมันไม่ได้ อันตรายเนาะ เอาโทรศัพท์วางไว้ก่อน ปุ๊บมันดึงไปละ มือไปแล้ว ก้มเอาโทรศัพท์ ล้อรถมันไปละ ก้มเอาโทรศัพท์ แต่สมัยเดียวก่อนนั้นใจ๊ตี้ลำโพงอะ ตี้ตั้งนั่นเลยนะ มีกล้อง พวงมาลัยเนี่ย มีโทรศัพท์ในรถเลย กดแล้วก็ฮับ เปิดเสียงก็ได้ รับเสียงก็ได้ เปิดลำโพงออกเลย ของน้องสาวนี่อย่าง อันโทรศัพท์มาเมื่อกี้ดังตี้บ้านตวยนะ ดังตี้บ้านตวย แล้วเสียง อ๋อ นี่เลย ตี้แกฮับนี่ก็ฮู้ว่าอันโทรศัพท์มาอะ ในรถทั้งหมดตี้เปิ้นตึงใจ๋เนาะ อันตราย นี่เลย บ่เชื่อเหมือนกั๋นว่าเฮาไปขี่ไปอี้นะ โทรศัพท์เข้านะ แม่นี่จอดข้างตางเลย ครับ ข้างตางแล้วก็ฮับ แล้วก็อู้ อันนี้อยู่ข้างถนนนี่เน่อ ละบ่ได้ปิ๊กบ้านใผโทรหาเน่อ แล้วนะ ปลอดภัยเนาะ หาแอบ เออ แม่น แอบข้างทาง หาทางโล่งๆ เออ เฮาโทรเสร็จแล้วเปิดไฟแมบๆๆ ข้างไว้ หันตี้เฮาจอดตางใดเนาะ ฮัลโหล ฮัลโหล เสร็จ เออ ฮับปุ๊บก็บอกละ เออ มันต๋อนนี้บ่ว่างเน่อ ขี่รถอยู่ จะไปตัดไปหั้นไปนี่อะเนาะ ครับ นี่ก็คือโทรศัพท์ใหม่เลยล่ะ อ้าว เพราะว่าเมียน่ะ ฮัลโหล ฮัลโหล เออ นะ อยู่บ้านเดียวกั๋นหั้นน่ะนะ อยู่บ้านเดียวกั๋นหั้นน่ะนะ อยู่ใก้กั๋น ผัวอยู่หน้า เมียอยู่หลังอะ อยู่ใก้กั๋น มันใค่อวดจ้ะเนาะ เออ เออ อยู่หลังบ้านกับหน้าบ้านอะ แม่ค้าก็น่าจะพอรำคาญ อู้กั๋นแล้วยักษ์ยักษ์ สองคนเนี่ย มันลูกกับเมียมันอย่า เออ ลูกกับเมียมัน เดี๋ยวยังหูแล้วเหรอ อาเจียไม่ได้กล้องอะค่ะ โอ้ย มีคนเครื่องอะเนาะ มีคนละเครื่อง เออ เมีย เออ ผัวมันโดนยึดโทรศัพท์เนาะ แต่ก็แพงเนาะ จ้า โอ้ย เออ แพง แล้วทีนี้มันผ่อนโทรศัพท์บ่ปู๊น เปิ้นไม่ได้ เออ เออ แล้วทีนี้มันมาตี้ร้านแฮะเหรอ แล้วเปิ้นถามเอาก๊อบแก๊บหื้อไหม ก๊อบแก๊บ ก๊อบแก๊บอะหยัง เออ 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 ก๊อบแก๊บอะ อ๋อ เออ เออ แก๊บไม้นะกะแม่ เออ เออ แม่ แม่ เป๋นไม้ เออ แล้วก็มี เออ เกิบไม้ ก๊อบแก๊บอะ เกิบ อ๋อ แม่ สมัยก่อนนั่นนะ เออ แก๊บ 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 เออ นั่นกะ นั่นกะ เออ เออ เกิบไม้นั่นกะ นะ เออ มันมีเจ้านี่แปนเหีย แล้วลืมนั่น อันแม่จันทร์สมกับเทพธารา ยัง ฮ้องเพลง ไอ้หัวเจ็บต๊องอะ ฮัลโหล ฮัลโหล ว่าไงวะตาก่อน ข้าว บ่บอกเปิ้นเลย ไอ้กูเนี่ยนะ กู้โทรศัพท์อะ มาโทรมาจาก โอ้ คนอื่นว่าจ้ะ เออ บ่จักอะ อีน้อง ตอบคนเดียว อู้คนเดียวนั่นแหละ ไม่ โทรศัพท์อะ จะได้ไปสองคนน่ะ เออ แล้วมันมีคนเหรอ มีคน ตี้ว่าขอยืมโทรศัพท์ ของเจ้าเก่าก็มีอะ นั่นน่ะ ขอยืมของเปิ้นอะ ใช่เหรอ ครับ ยืมโทรศัพท์ของเปิ้นละคนนะ มันก็ตัดหลวกอะ เอาโทรศัพท์บ่ดีหื้อ นี่ก็หู อ๋อ เอา มันมีหลายเครื่องเนาะ เออ ตั๋วเก่า บ่มีสตางค์อย่า โอ้ โทรศัพท์อย่างดีนะ เออ สตางค์ ถ้ามายืมคนอื่นเนี่ย ขอยืมโทรศัพท์โทรกับหมออีกอะ เออ เสียคนนั้นบอกว่า เอ้า เนี่ย เปิ้นเอาโทรศัพท์บ่ดีหื้อ มีเก้าหู ตั๋วเลขก็มีเนาะ คนเดียว ฟังก็เปิ้นก็บ่หันตอบเนี่ย ได้ยินตอบมา เออ ตั๋วเจ้าดี นี่ไงโทร ครับ โทรศัพท์เป็นหู ครับ ครับ เนี่ยโทร อันนี้เราฟังมาจากอัน ไอ้หนุ่มสนามบินเนอะ ไอ้หนุ่มสนามบิน ถ้าฟังอยู่ก็ขออนุญาตเนอะ ตี้ตังใดบ่ฮู้เนอะ เดี๋ยวเนี่ย โอ้ โทรศัพท์นี่ยาวไปเลย ถ้าสมัครนี่ข้อเดียวอยู่ มาทำไม เออ มาทำไม เออ ข้อที่สอง อะหยัง อะหยัง อันสมัคร ฮะ เล่าเจี๊ยะกะ เอาแถมแรก ต่อแถม เล่าเจี๊ยะกะ ครับ ผมเอาขึ้นไปให้ กวดไป กวดไปไมค์ กวดขี้เหยื่อไป เฮ้อ เตียวมาแหมแล้ว ลงมาแหม บ่ตกมันแต๊แล้ว ขยันเนาะ แต่ออกอะ ยิ่งกวดกว่านี้ลง บ่เป๋นหยังเนาะ บ่เป๋นหยังเนาะ หน้าเปิ้นแล้ว ก็เป๋นหน้าตี้น่ะเนาะ บ้านไม้ มันก็ล่วงไปต๋าม ยิ่งลมมามันก็ตก แม่ ไป กวาดไปมันก็ตกข้างหลัง กวาดมันก็ตก กวาดไปแล้วก็เป๋นดีเนาะ เป๋นดีสะอาดต๋าเนาะ อันนี้คนอะ มากวาดเนี่ยทุกวันทุกวันเลยอะ มันไม่ยากอะ มันไม่ใช่มิ่งต้นไม้อะครับ กวาดมันก็เอาเดี๋ยวลมอะไรนะ กวาดไปจมไปอะ พระเจ้ามันอยู่ตารางเลยอะ ตารางอะ เงาออกต้นไม้ออกนี่ฟันคอเลยไง คอมันมีตี้ไหน คอมันมีหว่า มีเก๊ามันน่ะ ของเจ้านี่ไงล่ะ มาปลูกแห่เองมันตันก่อนนะวะ คนปลูกอยู่ข้างหลังนั่นแหละ เฮ้ย กำซองมา เออ บ่นับเลยสักกำ มันมาโยมมาเนี่ย เออ ยายก็มีป่ะ โยมนะ ฮ้อนบ่ฮ้อนเลย ฟันคอเจ้านี่ไง เจ้า ฟันคอคนตี้เอามาปลูกกะเนาะ หนักอะ หนักอะ เจ้าอยู่ข้างหลังเลยอะ แต่คนปลูกอยู่ข้างหลังตัวเอง ได้ยินแล้วมันเนี่ยได้อะ โอ้ มาแล้วครับ แต่งมาหันนี่ แต่งมาหันนี่ โอ้ ไม่มีอะไรหรอก เออ ลบไปดี โอ้ แม่ แก๋งผักกาดของผมกิ๋นอะ ใส่ปลาแห้ง ปลาหัวปลาแห้ง แก๋งผักกาดตี้ไหนใส่ปลาแห้ง ว่าไปเรื่อย ใส่หัวปลาแห้งเหรอ บ่มี ใส่หัวปลาแห้งว่ะ ฮะ กิ๋นอยู่บ่ได้กิ๋น กิ๋นแต่หัวมันว่ะ กิ๋นแต่กระดูก กิ๋นน้ำมันนี่ ครับ แก๋งเห็ดปลา เห็ดปลาก็บ่มีหรอก มันก็หัวมันอะ หัวปลาแห้งอะ เนี่ย หัวปลาแห้งเขาก็เอาไปผิงแล้วก็ต๋ำมะม่วง ไม่แล้วอะ เออ ลำนะหอม เออ ตาง หัวตางเมียหรอก จ้ะ ตางเช้าได้บ่ 3 วันอะ ตาง ตาง เรื่องกาดหัวปลาแห้งอะ ก็ย่างเสียหรอก ใส่หัวมา ตางเช้าได้บ่ 3 วัน ข้าวกับข้าวเหนียวเนาะ เจ้า ซื้อฮอนเนาะ จ้ะ ใส่เครื่องเผิกบ่ ก็อย่างนี้เนี่ยกิ๋น แหม มันก็เถิงหัวปลาแห้งนะ ไปกิ๋นมา มาโคตรเมียด่า หักหัวปลา มันก็มีต๋าแค่เดียวอะ หัวหน้าป่อยว่ะ ด่าเมียเลย ผัวเมียเนาะ ไหน ท่านสมัครเล่าเจี้ยวฟัง เอ้า ยังเล่าอยู่เลยจ้ะ เจ้า เจี้ย ฮะ เออ นี่ละ นี่ก็ โอ้โห หลับเหรอจ๊ะ กินเนอะ บ่ได้หลับ ฟังอยู่ ฟัง ว่าดักแซบว่ะ ในรักมันก็ อ๋อ มานี่อยากะ คนบ้านนอก ไปในเวียง ไปซื้อกิ๋นก๋วยเตี๋ยว ทางมันวิด มันวิดมันจ้างเนี่ยได้หรอ อ่ะ จะซื้อกิ๋นแถม หัวสตางค์มีก้ารถ เหลียวไปเหลียวมา ลกขนหน้าแข้งเข้าใส่ ลกขนหน้าแข้งเข้าใส่ แต่งเอ๊ะ ร้านเนี่ย ทำมันย่อมลูก โอ้ กิ๋นแหนงได้กิ๋นนี่หรอ เออ เปิ้นบ่ผ่อ โอ้ มันมีได้อย่างไรเนี่ย เดี๋ยว เดี๋ยว แป๋งหื้อถ้วยฟรีๆ เอ้า อย่าไปเดือดนะ ร้านผมเจ๊งนะ อย่าไปเดือด เออ อย่าไปเดือด เดี๋ยวผมแป๋งหื้อฟรี เอ้า ถ้วยนึ่ง อ้าว มันได้กิ๋นนะเนาะ เออ มันก็ได้เสี่ยงก้าเนาะ ลกขนหน้าแข้งเข้าใส่ กั๋วได้เสี่ยงตางค์อะ เออ ตางค์มันปอเนาะ ตางค์มันมีกี่อย่าง เออ ตางค์มันปอหรอ เลยหาวิธีเอาลกขนแข้งใส่ ลกเอาล่ะ เอาไว้ หายาม เอ๊ะ อุ้ย ร้านก๋วยเตี๋ยวนี่ยังสกปรกแท้ นี่เนาะ ลกมาแก่ล่ะ ไม่ได้กิ๋นฟรีแถมถ้วยอีกเหรอ เออ อันนี้มันมีหมดหรอ เนาะ โอ้ ลกเอาล่ะ โอ้ ตึกมาแข่ง เออ ถ้วยก๋วยเตี๋ยว ล่ะ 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 สมัยก่อนก็ขายของหรอก หาบของไปขาย ตี้ใก้ๆ บ้านนี่นะ ใก้ๆ บ้านนี่หมดแล้วนะ สมัยก่อนเอาของไปขายในเวียง ฮะ จันลือ ลุงจันลือ นั่นเอง ทีนี้มันเข้าไปในเวียงแต๊กะ ทีนี้เข้าไปเจ๊กถามมัน "ฤๅจะเอาอะไร" โอ้ ผมว่านี่ผมว่า เจ้า เดี๋ยว ฟังเครื่อง สมัยก่อนเอาเครื่อง เอา เจ้า ตอนนี้ก็ไปซื้อแผ่นเสียงมา แผ่นขี้ข้าง มันเปิดบ่จ้าง ซื้อมาแล้วมันเปิดบ่จ้าง เนี่ย ใผเอาปลามาฮ้องใส่ในหั้นนะ ฮ้องใส่ใน เอ๊ะ มันถ้าเปิ้นมาหันเข้าใส่ เยียะใดเนี่ย ก็มันบ่ออกนะ เยียะใดก็บ่จ้างเลย ฮ้องเพลงเข้าใส่ใน เปิ้นมีเครื่องของเปิ้น เปิ้นมีเข็มของเปิ้นแหมกำเนาะ แม่น แม่น เปิ้นมีเครื่องหมุนมันเหรอ มีเครื่องหมุนเปิ้นเหรอ แล้วมีโยก คืออันเข็มมาใส่ตี้อันมันมีอะหยังเปิ้นฮ้องอะหยังมันน่ะ เอามาวางจ้ำมันเหรอ แล้วมันก็มีเสียงออก มันมีเสียงออกนะ มัน เราไปเปิ้นซื้อมันก็ซื้ออะ เออ แล้วก็มันเปิดบ่จ้าง มันเปิดบ่จ้างอะ โอ้ อะหยังอ้อ อะหยังอ้อ ท่านสมัคร อะหยังอ้อ เวลาจะหมดแล้ว เวลามันเลยน่ะ จ้ะ อย่างอ้อ มีอยู่ 10 เอาใส่ 10 ก็ได้ 10 เอาออก 10 ก็เหลือ 10 อะหยัง อะหยังอ้อ มีอยู่ 10 เอาใส่ 10 ก็ได้ 10 เอาออก 10 ก็เหลือ 10 เหลือ 10 นั่น อะหยังอ้อ มีอยู่ 10 มีอยู่ 10 เออ เอาออก 10 เออ ก็เหลือ 10 อยู่ เออ อะหยังเนาะ เออ อะหยังเนาะ มันเป๋นอะหยังอะ ต้มข้าวปลา ฮะ ต้มข้าวปลา ย่าง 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 นิ้วตี๋น นิ้วมือ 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 อ้าว ถุงมือ ถุงมือ อ๋อ ถุงมือ เออ เอาเข้า 10 เออ เอาเข้า 10 เอาออกก็ 10 ก็ได้ แม่น 10 เออ เออ มันก็เหลือ 10 เหลือ 10 เหมือนเดิม มันมีกั๋น เออ แม่เอ๋ย อย่างแถม อะหยัง หัวเปิ้นแหล่ หัวอะหยัง หัวเปิ้นแหล่ หัวป๋า เจ้า หัวเปิ้นแหล่ หัวป๋าน่ะ หัวป๋าน่าจะนอกหัวปลาแห้ง หัวปลาแห้ง ปลาแห้ง อะหยัง หัวเปิ้นหยุบ หัวเปิ้นหยุบ เจ้า หัวเปิ้นหยุบ หัวคน หัวคน หัวขวา ตี้เปิ้นตัดผมอะเนาะ เออ อันนี้ว่าหัวขวา หัวขวา หัวสะพาน อ๋อ หัวเปิ้นหยุบ เออ หยุบกั๋น หัว เนี่ย นั่นแหละ หัวขวานั้นมันจะต้องหัวเปิ้นข้ามไปข้ามมาเนาะ เออ หยุบแล้วเหรอ เอา หยุบไง หยุบ ไปละ เนี่ย อ๋อ อะหยัง หัวเปิ้นกั๋ว กั๋วขนาด หัวเปิ้นกั๋ว ฮะ หัวเปิ้นกั๋ว อะหยังอ้อ หัวเปิ้นกั๋ว กั๋ว นะ หัวเปิ้นกั๋ว วงู เจ้า หัวงู เออ เจ้าหัวงู เจ้าหัวงู กันก็อย่างนะ เออ นี่เป๋นแล้วหัวงู โอ้โห น่ะ ยังตะวันนั่นเหรอ อย่างอ้อ หัวหินหิน หินหิน เจ้า เป๋นของใจ๊อะ หัวหินหิน อยู่ พระเณรน่ะจ๊ะ ฮะ หัวพระเณร หัวตุ๊หัวพระอยู่ในวัด หัวตุ๊หัวพระ เอ อ อยู่เนี่ยเหรอ หัวพระเณรน่ะ เออ เออ พระเณรถูกอะ เออ นี่ หัวหินหิน มันหัวหินหินเป๋นจาใดแม่ ผมสั้นๆ ผมสั้นๆ ผมน่ะเจ้า หัวหิน แต่มันออกมา แปลว่าหัวสั้น เดียว เออ ยิ้วโกนน่ะ ยิ้วมากกว่าโกนน่ะ โกนน่ะจ้ะ หินหมดอะ หินหมด เป๋นหัวโล้นหมดอะเนาะ อย่างตี้มันโกนเนาะ มันโกนผมเนาะ หินเนาะ จ้ะ หิน ผมก้อน ผมหิน ผมสั้นเนาะ จ้ะ แล้วใจ๋หินเหรอ หัวอะหยัง ใจ๋หินอะ หัวแพง โอ้ ฮะ หัวอะหยัง หัวแพงแต๊ แต่งว่า หัวแพงแต๊ แต่งว่า หัวล้านน่ะกะ หัวล้าน เออ หัวล้าน เออ หัวเป๋นล้านเนาะ เป๋นล้านเลยอะ เออ โอ้ แพงแต่ว่า แพงแต่ว่าเนาะ ตึงล้านเลย เอา ลูก มันใช้ปัญญานักเนาะ ใช้สมองนักเนาะ ใช้สติปัญญานักเนาะ EQ 2 กะ EQ 2 กะ ใช้ความสามารถนักเนาะ ทำงานหนักเนาะ ทางกายทางใจ๋เนาะ อยากเห็น อะหยังอ้อ จะว่าเข็มก็บ่ใจ้เข็ม จะว่าด้ายก็บ่ว่าบ่ด้าย จะว่าด้ายก็บ่ใจ้ เป๋นของละอ่อนชอบ เข็ม จะเข็มมันลูกข่างบ่ ย่างกิ๋นได้แม่ กิ๋นได้ เจ้า ขนมสายไหม คล้ายๆ คล้ายๆ เส้นมาม่าน่ะ คล้ายเส้นมาม่า มี ใก้ๆ กั๋นละ ใก้ๆ กั๋นละ มีลูกชิ้นตวย เอา ไอติม มีลูกชิ้นอยู่ตวย มีผักอยู่ตวย ก๋วยเตี๋ยว ครับผม เส้นก๋วยเตี๋ยว เส้นก๋วยเตี๋ยว เส้นก๋วยเตี๋ยวผัด เตี๋ยวกับมีลูกชิ้นตวย ก๋วยเตี๋ยวผัด มีลูกชิ้นอะ เออ เออ ก๋วยเตี๋ยวน้ำนี่เนาะ ก๋วยเตี๋ยวน้ำ ก๋วยเตี๋ยวแห้ง เข็มก็บ่ใจ้ ด้ายก็บ่ใจ้ เออ อะหยัง เป๋นว่าก๋วยเตี๋ยว เออ เส้นก๋วยเตี๋ยว เออ เออ เอาคำถามสุดท้ายเนาะ จะเที่ยงคืน ลุงหนุ่ยมีต่อกั๋นนะ เอาลืมลุงหนุ่ยละ ครับ ผมจ๋า หนุ่ยอะ ฮะ ผมแล้วเนี่ยนะ ถ้ามีก็แบ่งมาแบ่งปันกั๋นเน่อ ลุงหนุ่ยถามกะ ถามข้อสุดท้าย ลุงหนุ่ยถาม มีก่ออ้าย ครับ อ้าว ถามเหรอ แม่บุญอะ แม่บุญ เออ ก่อน อะหยัง มันมีต่อ มีนะ ลุงหนุ่ยนะกะ ลุงหนุ่ยนะ กู แม่มีก่อแม่ เออ เอาละ เอาปูสามตั๋ว ปูสามตั๋วอันน่ะ ถ้าไม่มีอะ ปูสามตั๋ว เจ้า อะหยังปูสามตั๋ว ปูตั๋วนึ่งอยู่วัด ปูตั๋วนึ่งอยู่นา ป ปูตั๋วนึ่ง อยู่ตึงบ้านตึงวัด ปูเสื่อปูสาดนะกะ เจ้า โอ้ ปูเสื่อปูสาด ปูชาตั๋วนึ่ง แล้วก็ปูนาตั๋วนึ่ง แล้วก็ปูเสื่อตั๋วนึ่ง โอ้ สามปู ปูสามตั๋ว สามปู ปูชา ปูนา ปูสาด เจ้า โอ้ มันเดียวคนตี้คนตางนี่เนาะ จ้า คนตี้บ่ ปูนาเนี่ย เอามาปิ้งได้เนาะ เออ เอามาอ่องเนาะ มาอ่อง แป้งนี่เนาะ ปูอ่องนะ โอ้ย สามอ่อง 20 บาท เอาโป 2 โป แป้ง อ่อง แต่ว่า อ่องจะหาใหญ่อะ เอาน้อยเดียวจ้ะ เออ น้อยเดียว จ้ะ เอาใส่ไข่แม่อันน่ะ เออ ใส่ไข่นะ ใช่ เออ แล้วข้าวจิ้มปะกะ จิ้มอ่องได้สองกำเหอะ หมดอ่องแล้วอะ มีแล้วเนาะ จ้ะ เออ มันบ่เหมือนเฮาอ่องแต่ก่อนเนาะ จ้ะ มันแต๊ๆ หรอ เดี๋ยวมันฝอม เอาไข่ มันมี มันปูหน่อยเดียวมันเป็นก็ไข่ เออ เอาไข่ใส่อันนี้ จ้ะ เออ ให้ได้ลาให้ละก้าแม่ เจ้า ลาแล้ว เตี้ยง เตี้ยงคืนแล้ว เจ้า เออ วันนี้ถึงวันนี้สุดท้ายของรายการแล้วเนาะ จะได้ลาทุกท่านแล้ว ขอขอบคุณท่านพระอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีเจ้า ขอขอบคุณท่านสมัครเจ้า เจ้า เจ้า ขอบคุณสามเณรนะเจ้า เจ้า ขอบคุณน้องใหม่เจ้า เจ้า บ่เป๋นหยังเจ้า ขอบคุณพี่พรเหมือนกั๋น ได้มาช่วยรายก๋านเนาะ เจ้า ขอบคุณลุงหนุ่ยเจ้า ครับผม เหมือนกั๋นครับ ขอบคุณครับผม เจ้า ขอบคุณแม่บุญนะเจ้า เจ้า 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 เป๋นหยังเจ้า ขอทุกท่านอยู่ดีมีสุข หลับดีฝันดี พรุ่งนี้ปะกั๋นใหม่เจ้า ขอโชคดี มีความสุขเจ้า สวัสดีเจ้า ดีเจ้า เจ้า พรุ่งนี้อย่าลืมเนอะ พรุ่งนี้กำเก่าเนอะเจ้า กำเก่า เจ้า จ้ะ อันนี้ก็ขออันนี้ ไหว้สาอาจ๋ารย์ ไหว้สาต้านสมัคร เจ้า ไหว้สาเณรลักษณ์ตวย อ๋อ เจ้า สวัสดีน้องใหม่ตวย เจ้า สวัสดีไอ้หนุ่ยตวย ครับ สวัสดีครับแม่บุญครับ เจ้า แล้วก็ขอบคุณทุกๆ ท่านเนาะ ตี้ฟังอยู่เนาะ เจ้า น้องทอนตวยเน่อ ขอบคุณนักๆ เจ้า เจ้า สวัสดีน้องใหม่ตวยนะเจ้า เจ้า ครับ พรุ่งนี้ปะกั๋นใหม่เนาะ เจ้า สวัสดีเจ้า ครับ เจ้า ต่อไป โอ้ ผมก็เปิดเวลาหมดแล้วครับ ครับ ผมไหว้สาอาจ๋ารย์ ครูสุวิชวัฒน์ครับผม เมตตาเวลาครับ สมัครครับ เจ้า เสียงหัวเราะครับผม ไปครับ เจ้า เสียงทุกสายครับผม ที่ให้กำลังใจ มากคลายเครียดทุกท่านนะครับ ครับ หลับดีฝันดีครับผม ครับ เจ้า ต่อไปสามเณรเอารักเจ้า ขอขอบคุณท่านอาจ๋ารย์ สมุห์วิศวัตร วรกิจโจครับ ตี้เอื้อเฟื้อเวลาได้ดีเสมอมา ขอบคุณท่านสมัครครับผม ครับผม ขอบคุณปี้พิสมัยผู้ดำเนินรายการนักๆ เน่อ เจ้า ขอบคุณลุงหนุ่ย แล้วก็ขออนุโมทนากับศรัทธาญาติโยมตี้เปิดวิทยุฮับฟังด้วยดีเสมอมา กำอันใดตี้อาตมาภาพในทีมงานทุกท่านได้อู้ไป กำอันใดอันนึ่งมันบ่จับใจ๋ มันบ่ถูกหูอย่างใด ก็ต้องขอสุมาอภัย วันพรุ่งนี้ปะกั๋นใหม่ คืนนี้โชคดี หลับดี ฝันดี ตื่นมาเป๋นสุข อยู่ดีสบาย ทุกข์จงโยก โศกจงคลาย ความไม่ดีจงหาย ความสบายจงมา ให้หนีดีมา ให้หนีดีมา ให้ดีมีมาเหมือนกั๋นกู้ๆ คนเน่อ อายุ วัณโณ สุขัง พลัง ขอเจริญพร เจ้า ขอบคุณเจ้า ท่านสมัครเจ้า สุวิชาโน ภวัง โหติ ผู้มีความรู้ในทางที่ดี เป็นผู้เจริญ ขอกราบนมัสการและเจริญพร ไหว้พระสวดมนต์ภาวนา เจ้า ขอบคุณทุกคนนะเจ้า ตี้มาจัดรายการร่วมกั๋นนะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจเจ้า วันนี้รวบรัดของทุกคนนะเจ้า สำหรับรายการวันนี้ต้องขอบคุณเนาะ ตี้มาช่วยกั๋นจัดรายการ สวัสดีเจ้า